উলামায়ে কেরাম অক্কলে মানুষর দরবারত যাইয়েরে যে চাঁদা গরে, মেরে মোহতরম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনত্তুন বোর্ডিংঅর হবর লইয়েরে, ফাইজ্জা মানুষ বেয়াগ্গিনত্তুন মিটিং মিছিল গরিয়েরে, মসজিদর মাঝে মশওয়ারা গরিয়েরে, বেয়াগ্গুনত্তুন মাসে মাসে মাদ্রাসার বোর্ডিংঅরে তাজা রাখা ফইত্তো দে হালতর মাঝে। আঁরার এলাকার মাঝে এক্কান বড় মাদ্রাসা আছে, এই বড় মাদ্রাসার মাঝে মাসে 1.5 লাখ, 2 লাখ টিঁয়ার ধরো হরচ, মাসে 5 লাখ টিঁয়ার ধরো হরচ, 200 ফইয্যন্ত, 150 ফইয্যন্ত ছাত্র বোর্ডিংঅর মাঝে হানা হা, এ ফুজ্জিয়াইন্দর বোর্ডিং কেনে চলের? মাসে 1.5 লাখ টিঁয়া বেতন মিলাই ন ফারের, 1.5 লাখ টিঁয়া চইলর বস্তা, গরুর গুস্ত, মাংস, গরুর গুস্ত, মাছ কিনিবল্লা 1.5 লাখ টিঁয়া ফইয্যন্ত টিঁয়ার হন্তু ব্যবস্থা? বোর্ডিং যদি বন্ধ অই যাগই, ছোড ছোড বাইচ্চা অক্কল, গরিব মাইনষর ফুয়াইন অক্কল, যিনে বোর্ডিংঅর মাঝে হাইবো হইয়েরে নাম দিয়ে, ইতারার হানা গালর মাঝে যদি হানা ন উডে দে অইলে, হালিয়া বিন্না মাদ্রাসাত্তুন ঘরত ন যাইবোই নে? আঁরা বেয়াগ্গুনত্তুন জিম্মা, অনে হনে হ বস্তা চইল দিবা হ, হ কেজি তেল দিবা হ। এন হইয়েরে এলাকার মানুষ অলত্তুন মোহাব্বতর নজরে তকসিম গরি গরি, ভাগ গরি গরিয়েরে মাদ্রাসার মাঝে মাসে মাসে হানা ফোঁছাই দিয়া ফইত্তো দে হালতত। আঁই এদ্দে অনে ন দিদ্দে এতল্লাই উলামায়ে কেরাম অক্কল অনর ঘরে ঘরে, মসইতে মসইতে, বলকে বলকে, জাগা জাগা, দোয়ানে দোয়ানে মাদ্রাসার চাঁদার দাওয়াত দের নে নাকি ন দে? মেরে মোহতরম দোস্ত বুজুর্গ, হদুনে এতেরাজ তুলে হদে, দুনিয়ার মাঝে মাগর নান হডে আছে, মাগি মাগি কেনে মাদ্রাসা চালাইবো? মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমান অল, ইন মাগিত আইস্যে দে ন, ইন মাগিত আইস্যে দে ন, ইতারা মানষর ঘরর মাঝে হাজ গইল্লে, ডেইলি হাজ গইল্লে, 500, 700, 800 টিঁয়ার ধরে টিঁয়া ফাইবো না নাকি ন ফাইবো? কিন্তু উগ্গুয়া মৌলানা সাব চাঁদা গইত্তো আইস্যে দে, মৌলানা সাবর ফোঁয়ারে ফোয়াইন আছে 10 জন, মৌলানা সাব সহ হতজন? 11 জন। 11 জন অনর ঘরর মাঝে চাঁদা গইত্তো আইস্যে, সারাদিন মেহনত গরিয়েরে 11 জনে 2 বস্তা, 3 বস্তা চইল ন ফা, যিনর দাম 5000, 6000 টিঁয়া ফইয্যন্ত ন আইয়ে। কিন্তু 11 জনে যদি হাজ গইত্তো, 11,000 ফাইতো না নাকি ন ফাইতো? ইদুন কষ্ট গরি ফোয়াইন সোয়াইনদরে লইয়েরে মানষর ঘরে ঘরে দাওয়াত দিয়ে দে, চাঁদার দাওয়াত দিয়ে, ইতারা মেহনত গরি ফাইয়ে দে 5000। কিন্তু মানষর ঘরর মাঝে হাজ গইত্তো, 5000 হনকিয়ার ঘরে যাইয়েরে যদি গুলামি গইত্তো, হাজ গইত্তো, 10,000 টিঁয়া ফাইতো। তইলে ইতারা কি বেকুফ দে নাকি চালাক দে? 10,000 টিঁয়া বাদ দিয়েরে কিল্লা 5000 টিঁয়া লই দৌড়াদৌড়ি গরে? ও দুনিয়ার মুসলমান অল, উলামায়ে কেরাম অক্কলে আকলে যে জিনিস্সান অনরার সামনে বয়ান গরে, আলেম অলর চোকর দেকা অইলদে দূরবীনি, 5 বছর ফরে কি অইবো? অনর ফুজ্জিয়াইন হন হালতত ফরিবো? অনর ফুজ্জিয়াইন কি বেদিনি বনিবো নাকি দিনদার বনিবো? ইন বেগ্গুন বুঝিয়েরে উলামায়ে কেরাম অক্কলে বাতেল অলর সাথে মোকাবেলা গরে। ও দুনিয়ার মুসলমান অল, এহন যদি অনত্তু বুঝন ন আইয়ে দে অইলে, উলামায়ে কেরাম অক্কলে এক্কান এক্কান বিষয় ওয়াজর মাঝে লটকি ধইজ্জিল দে, এক্কান এক্কান বিষয় লইয়েরে টানি ধইজ্জিল দে, ইন আজিয়া অনত্তুন বুঝন ন আইলেও 3 বছর, 5 বছরর মাথাত যাইয়েরে বুঝনত আইবো। ও দুনিয়ার মুসলমান অল, ফকিহুল মিল্লাত মুফতি আব্দুর রহমান সাব হুজুর রহমতুল্লাহি আলাইহি, বাংলাদেশর একজন বড় মুফতি সাহেব, যিবার হাজার হাজার ছাত্র অল দুনিয়ার মাঝে জীবন হারার। এত বড় মুফতি বাংলাদেশর জমিনর মধ্যে আর ন গুজরে, এত বড় মুফতি। ইবায় বাতেল অক্কলর দরমিয়ান বাতেল অক্কলর হতারে এমন ভাবে তুলি ধরিতো, হুজুর যেতদিন জিয়াতা আছে এতদিন ন বুঝে। হুজুর দুনিয়াত্তুন এন্তেকাল অনর ফরে বেগ্গুনত্তুন বুঝনত আইয়ের। আঁরার হুজুর অলে যে বিষয়গিন মাহফিলর মাঝে ধরি থাকিতো, আসলে ইন আঁরা আগে ন বুঝি, আঁরাত্তুন এহনত বুঝনত আইয়ের। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলে হেদায়েতর নজরে চায়, এলমর নজরে চায়, অনর ফুজ্জিয়াইন্দরে নাজায়েজ তরিকাত্তু বাঁচাইবল্লা যে নসিহতগিন অনরার সামনে বয়ান গরি যা, যদি অনত্তুন এহন বুঝনত ন আইলেও, অনত্তুন বেহা বেহা মিক্কা লাগিলেও, 5 বছর, 6 বছরর মাথাত যাইয়েরে বুঝি ফারিবা, মৌলভী সাবে সহি হইয়ে না নাকি নাজায়েজ তরিকা লই হইয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, উলামায়ে কেরাম অক্কলর আকল নষ্ট ন, আকল ফরিষ্কার। কুরআনর আকল, হাদিসর আকলর সামনে দুনিয়ার হনো আকল নাই। কোরআনর ব্রেইন, হাদিসর ব্রেইনর সামনে হনো ব্রেইন নাই। কোরআনর সিয়াসত, হাদিসর সিয়াসতর সামনে হনো সিয়াসত নাই। এতল্লাই মলই অল 10 জন, উস্তাদ সহ 11 জন, চাঁদা গইত্তো যাইয়েরে ফাইয়ে দে 5000 টিঁয়া, মাইনষর ঘরর মাঝে হাজ গইত্তো বুলি, যে হষ্ট গিন এডে দুঁরাদুঁরি, ফাহার ওর মিক্কা নিচে দুঁরাদুঁরি গরি মাইনষর ঘরত দাওয়াত দিয়ে, ইত্তুন আরো এদ্দক হষ্ট যদি গইত্তো, 10,000 টিঁয়াত্তুন আরো বেশি টিঁয়া ফাইতো। চুরি গরে ইবার ফোঁয়ারে সম্পর্ক কায়েম গইত্তে গইত্তে ইতে এদ্দিন ন এদ্দিন চুরির মাঝে শামিল। আঁরার এলাকার উগ্গো মানুষ জিম্মাদারি আদায় গইত্তো, চেয়ারম্যানি আদায় গইত্তো, সেক্রেটারি হইলে হঅ, যিন হইবা হঅ। মানুষে হনোদিন মুখর মাঝে মদ হইয়েরে হনোদিন আত ন দিতো মদর বোতলত। ইবে কারগুজারি ফুনার দে, হদ্দে আঁই বাঁআল অইত ফারি, মাস্টর অইত ফারি, দুনিয়াবি এলম ফরিয়েরে পূজারি বনি যাগিত ফারি, কিন্তু দুনিয়ার মাঝে এক্কান জিনিস আঁত্তু বেশি নিফরত, জিনিস ইয়ানর নাম অইলদে নিশা মদ। নিশা হন, ইয়ান হদ্দে আঁর নজদিকর মাঝে বেশি নিফরতি। এহন ইবা কারগুজারি দিদ্দে, হদ্দে আঁই কিছু পুলিশ বাহিনী, পুলিশ মানি বাংলাদেশর পুলিশ নয়, বাংলাদেশর পুলিশ তো বেশি সব মুসলমান। বর্মার পুলিশর উয়ারে তাইতে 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 ইতারা তো নিশা ছাড়া জীবন ন হাডা, সব সময় নিশা লই থাকে। নিশা হইলে মগ অল খুশি, বেদিনী অল, বেদিনী অক্কলর হানার মাঝে, ফানির মাঝে নিশা মিয়াল থাকিলে জিনিস ইয়ান বেশি বেচা যা। মগর দেশত এরিজিয়া। মগ অলর চাহিদা কোরআনর হারাম গইজ্জে দে জিনিসর মিক্কা মগ অলত্তুন, বেদিনী অক্কলত্তুন চাহিদা বেশি, মন বেশি, ধিয়ান খেয়াল বেশি। তো যেমন আজিয়া আজিন্নে কুতুপালং বাজারর এক মৌলানা সাব দোয়ান গরে, ফানর দোয়ান দে। তই ফোন গরে, "হুজুর, মোবাইলর মাঝে বউত কিছু দেখির, ক্যাম্পর মাঝে কিছু দেখিলে হদ্দে ন দেখে ফান গরি থাকিও।" আঁরে নসিহত গরে দে। দুনিয়ার হালত এন্দিল্লা, কিছু দেখিলেও হনো হনো সময় ন দেখে ফান গরি আঁডি যাইয়ন গই। ইয়ানো কিন্তু হাদিসত আছে, যিয়ান জবান দ্বারা, হাত দ্বারা মানুষরে কাবুত আনিবার সুযোগ ফা ন যা, ইয়ানত্তুন وإذا مروا باللغو مروا كراما। ইজ্জতর সাথে, এহতেরামর সাথে, ইয়ানর মাঝে শামিল ন অই, ইয়ানর মাঝে ন থিয়াই। নাচ গান গরেদ্দে ইয়ানর মাঝে থিয়াইলে চা ফরের। ইয়ানত্তু ভদ্রতার সহিত তোঁয়ার হাজর মাঝে তুঁই চলি যন গই, ইয়ান এক্কান ইমানদার নেককারিয়তর ফরিচয়। কিছু মানুষ মাথাত টুপি থাকিলেও, জুব্বা থাকিলেও, ফাগড়ি থাকিলেও, আমিচ্ছা হইলেও, হনো হনো সময় নাচ গান গরেদ্দে এক্কা গরি শয়তানর তালত ফরি, এক্কা গরি অইলে হল্লা তুলি চাইতো মনে হয়। কোরআনে হদ্দে তুই এন্তুন চোখ বান্দি, মন বান্দি, ইজ্জত এহতেরামর সাথে চলি যাইবি গই, ইয়ান এক্কান এক ধরনর বাতেলর সাথে লড়াই, মনর সাথে লড়াই, মনর যুদ্ধ, মনর জিহাদ। তো হুজুর, এক কিছু দেখিলে হদ্দে ন দেখে ফান গরি চলি যাইবি গই। ইবে মেসাল দেদ্দে, হদ্দে যেন্দিল্লা নাকি হদ্দে ফানর মাঝে উগ্গো রুবি হা, কি হা? রুবি। ইন আঁই অনরারে মগরিবর আগর হতা হই দে। হদ্দে রুবি, রুবি। রুবির গারত্তু বলে লেখা আছে দে বর্মিজর মাঝে, এডে কিছু কিয় মিয়াল আছে? নিশায় মিয়াল আছে, এইল্লা বর্মিজ শব্দ লেখা আছে। অনরা দেইখ্যন হনোদিন? রুবির গারত্তু যিন বর্মিজর লেখা আছে যে, এডে লেখার মাঝে বলে এডে নিশায় মিয়াল আছে, ইয়ান লেখা আছে। অয় যে, মাস্টার অক্কলে জানিবো, দোয়াইন্না অক্কলে জানিবো। যেন্দিল্লা নাকি জর্দার কুট্টার মাঝে লেখা আছে দে, জর্দা হাদ্দে অইলে মানুষ অলর ফুসফুস এবং কণ্ঠনালী নষ্ট অইয়েরে মানুষ ক্যান্সার অই মারা যাইত ফারে। লেখাই আছে, সাবাতও আছে। এন্দিল্লা বর্মার যিবা রুবি মানুষ অলে ফানত দি হা, ইবার মাঝে লেখা আছে দে বলে এডে কিছু কিয় মিয়াল আছে। তো নিশা হদিন কিছু কিছু দেশর মাঝে ওপেন, যেমন নেপাল, নেপাল হদে দেশ ইয়ানর মাঝে গাড়ির উঅরে নেশা হাইবো দে অনর গাত বাজিবো, বাঁশ উডেদ্দে ঢুলি অনর গাত ফরি গিয়ই, বেডিয়াইন্দর গাত ফরের, বেডিয়াইন মরতফুয়াইন্দর গাত ফরের, এন্দিল্লা এব্বেরে একই হালত। মোটামুটি উগ্গুয়া নেপালর হনো মানুষ যদি নেপালর গুরা গুরা গাড়ির মাঝে চড়ি যদি এক জাগাত্তু আর এক জাগাত গিয়ে দে অইলে মানুষ ইবাত্তু গাড়িত্তু লামিয়েরে গোসল গরা ফরিবো, ইবার শরীর নাফাক অই যাইবো। নেশা হাদি ইতারার হাত নাফাক থাকে হনো হনো সময়। বোতল হাবির সম্বাদে ফানি যেন্দিল্লা হাবির সত, বোতলত্তু ফানি হাবির সত যেন্দিল্লা হাতত ফানি ফরে। ইয়াই নেশা হাবির সত, নেশা হাদ্দে কাফ ইবা, ইবা নাফাক যেহেতু ইবা ধরের, ইবার আতত বাজের, আত নাফাক অদ্দে নে। তো গরম লাগের, ইন্তু উতাইয়ে, ইন নেশা এডে ন ফরে, ইন্তু উতাইয়ে, নেশা এডে ন ফরে। মোটামুটি ইবার গা এক ধরনর নেশা আগাগোড়া বইজ্জে হইলে চলে। তো ইয়ান বুঝাইবল্লা চাইদ্দে দেশ ইনর মাঝে নেশা জায়েজ। তার মানে সরকারিভাবে কি নাই, বাঁধা নাই। ওপেনলি যেন্দিল্লা, অনরা যেন্দিল্লা শরবত হাইতো লাগে এন্দিল্লা গরি, আঁরা যেন্দিল্লা শরবত হাই। গরম লাগিলে যেন্দিল্লা তিন মুয়াত যাইয়েরে, রাস্তাত যাইয়েরে, বালুখালী মার্কেটত যাই, কুতুপালং বাজারত যাই, অমুক জাগাত যাই, আঁরারে উগ্গুয়া সেভেন আপ দঅ চাই, আঁরারে উগ্গুয়া ফিজ আপ দঅ চাই। এন হইয়েরে যেন্দিল্লা আঁরা ফিজ আপর কুট্টা লইয়েরে বোতল খুলিয়েরে চাইর ফাঁচ ছ জনে মিলি হাই, এবি নিজর চোগর দেখা হইদ্দে। এন্দিল্লা মগর দেশ অক্কলর মাঝে নেশার বোতল খুলিয়েরে ফাঁচ ছ জন মিলিয়েরে গুলগুল্লা গরিয়েরে হাদে। ইনরে কি নাই যে ধরা নাই। কিন্তু সরকারিভাবে যে সমস্ত দেশ, যেমন বাংলাদেশ, বাংলাদেশর মাঝে হদ্দুর ফইজ্জন্ত নেশা মিয়াল দিত ফারিবো, কিছু কিছু উগ্গুয়া সরকারিভাবে উগ্গুয়া নিয়ম আছে, যেমন গাঁজা। উগ্গুয়া মানুষ নিজর শরীলর মাঝে হদ্দুর ফইজ্জন্ত, হত গ্রাম ফইজ্জন্ত গাঁজা রাখিত ফারে, ইন উগ্গুয়া সরকারি কি আছে, নিয়ম আছে। স্বাভাবিক উগ্গুয়া মাইনষত্তুন সরকারর নিয়ম গইজ্জে দে দূর ফইজ্জন্ত গাঁজা ফাইলে মানুষ ইবারে ন ধরিবো সরকারে। এন্দিল্লা উগ্গুয়া নিয়ম আছে, সরকারি নিয়ম বাংলাদেশত আছে। ইয়ার বাইরে ফাদ্দে অইলে ধরিবো। ইয়ার বাইরে হদুন ফাইলে হতদিন জিয়লত রাখিবো, হ বছর জিয়লত রাখিবো, হদিন জামিন দিবো, ইন হদুন এডে ফর্ব ফর্ব আলাদা আলাদা আছে। ইয়াইও বার্মার জিনিস যুন আছে, ইনর মাঝে কিছু কিছু জিনিসর মাঝে নেশা মিশ্রিত গরে, যিন মুসলমানে পরহেজ গরি চলে বাঁচে। বলে যে হদে হুজুর, রবি যিবা আছে হদে, ইবার মাঝে হদে এডে লেখা আছে দে, এডে কি আছে? নেশা জাতীয় কিছু জিনিস মিয়াল আছে। তে আঁরে হদ্দে মৌলানা সাবে, হুজুর, চাইয়ো রুবি লইয়েরে হনোদিন মোবাইলর মাঝে আইবা। এব্বেরে ক্যাম্পর মাঝে আর গইলতো ন দিবো অনরে। অনর নসিহত মানা ফরিবো দে, কিছু হই ন ফারিবা। কিয়া? হদে না আগে চাইবান দে, ক্যাম্পর উলামায়ে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, ইয়ান লইয়েরে মোবাইলর মাঝে আলোচনা গরের নে নাকি ন গরের চাইবা। গরের দে অইলে তালে তালে অনে গরিবা, নতুন গরি হনো তাল অনে মাইকর মাঝে আর ন হইয়ো। তোঁয়ার নসিহত নাই মানি লই, আজি অইতে লইয়েরে, আর হইতাম ন, কিছু হইতাম ন। এই যে জন্নত জাহান্নাম, কোরআন হাদিস, আমল, নেক আমল, বদ আমল গইল্লে কেন অইবো, নেক আমল গইল্লে কেন অইবো, শুধু লানি বাজরিবো। তে মেরে মোহতারাম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, এন্দিল্লা বোতলর মাঝে লেখা আছে দে, বার্মিজ লেখা দিয়েরে লেখি দিয়ে দে, এডে কিছু নেশা জাতীয় জিনিস আছে। তারফরেও মানুষ অলে কি আছে, হাত আছে। যদিও উলামায়ে কেরাম অক্কলে ফতোয়া বোর্ডত্তুন আইজো হারাম হইয়েরে ফতোয়া ন দিলেও, মুহাদ্দিসিনে কেরাম অক্কলে আইজো ইয়ান লইয়েরে তদারকি গইল্লেও, যাচাই গইল্লেও, যদিও সামনে দিলে দিত ফারে ফতোয়া, কিন্তু এহনো দিয়ে দে, এন্দিল্লা আঁরার মতো আইজো ন ফরের। দের দে অইলে আঁরা ন হাইয়ুম, বাঁচি থাকিম, ফারিম না দে ইনশাআল্লাহ। ইয়ান বুঝাইবল্লা চাইদ্দে, হনো মানুষ ওই যে অনরার সেক্রেটারি উগ্গুয়ার হতা হইতে চাইদ্দে, ইবা হদ্দে, অদে মগ অলর ফোর আঁই দীর্ঘদিন ফইজ্জন্ত সময় হাডাইদ্দে, বারবার বারবার আঁরে নেশা হাইবল্লা তারা কি গরে? তাকিদ দে। কিন্তু আঁত্তুন নেশার বোতল আতত লইলে গার মাঝে হাফ উডে। অইন্যগিন যেন অইবো গই, নেশার বোতল আতত লইলে মতন আঁত্তু গাত্তু হাফ উডে। কিন্তু আঁই ন হাইতে, ন হাইতে, ন হাইতে, আরেক দিন না আঁরে চাইর ফাঁচ জনে ফেলাই ধরি, ডাইরেক্ট হদে নাকে মুখে, নাকত্তু চোগত্তু গলে ফান গুঁডা এক গাল নেশা ঢালি দি আঁরে। ইবা হদ্দে আঁই হনোদিন নেশা ন হাই, কিন্তু তারার ফোঁয়ারে, নেশাখোর অক্কলর ফোঁয়ারে সময় হাডানোর হারনে তারা আর দিন আঁরে বেগ্গুনে শয়তানি গরি ধরি কি হাবাই দিয়ে? নেশা হাবাই দিয়ে। তইলে নেশা ন হাইলেও নেশাখোর অক্কলর ফোঁয়ারে থাকিলে একদিন না একদিন নাকে মুখে নেশা গলে না নাকি ন গলে যে? ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ। আঁই এদ্দে অনে নেককার অইলেও, দিনদার অইলেও, পরহেজগার অইলেও, হারামি মানুষ অলর ফোয়ারে সব সময় জীবন হাডনর হারনে, চুর অলর ফোয়ারে জীবন হাডনর হারনে, ডাহাইত অলর ফোয়ারে জীবন হাডনর হারনে, আঁত্তুনও একদিন তারার ফোয়ারে চুরি গরিবল্লা মনে হইবো। ডাহাতি গরেদ্দে ইবার ফোয়ারে একদিন আঁত্তুনও ডাহাতি গইত্তো যাইতো মনে হইবো, নাচেদ্দে ইবার ফোয়ারে আঁডিলে একদিন আঁত্তুন নাচিতো মনে হইবো। ও দুনিয়ার মুসলমান অল, অনে এন কফাল বালা, অনরার মাওলানা জিয়াউল হক শাহ হুজুরর মাদ্রাসার আশেপাশে ক্যাম্পর জমিনর ভিতরে এত বড় এক্কান মাদ্রাসা, এই মাদ্রাসার ডান ডাকে, বাম ডাকে, উত্তর ডাকে, দইন ডাকে, পশ্চিম ডাকে, ফুব ডাকে অনরে আল্লাহ তাআলা ঘর বাঁধিয়রে থাকিবল্লা এক্কান মৌকা মিলাই দিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ। তালেবে এলম অল, যদি অনর ফুজ্জিয়াইন দে আজিন্না বিন্না মাদ্রাসার গেটত্তুন নেইলে, আর তালেবে এলম অল সারা দিন কিতাব মুতালা গরার মাঝে থাকে, সারাক্ষণ কিতাব ফরার মাঝে, মুতালা গরার মাঝে সময় হাডার। আসরর নামাজর ফরে দরজা খুলি দিলে, গেট খুলি দিলে, উইয়র গাঁতত্তুন we ফুক বাইর ফাঙ্গুরি বাইর অই রাস্তা রাস্তা আঁডেদ্দে অনর ছোড ছোড বাইচ্চা অলে তালেবে এলম দেকেদ্দে অইলে, আজিয়া দেইক্কে, আজিন্না দেইক্কে, বিন্না দেইক্কে, 1 বছর দেইক্কে, একেবারে 8 বছর ফইয্যন্ত যদি হনো উগ্গুয়া ছোড বাইচ্চার চোকর মাঝে তালেবে এলম দেহা যাদ্দে অইলে, একদিন না একদিন ফুত ইবা বড় অইয়রে বাবারে হইবো, "আবা, আঁরে এক্কা বড় মাদ্রাসাত লই যাইয়রে ভর্তি গরাই দঅ।" তহন অনে কামিয়াব। আজিন্না বিন্না যদি অনর ফুজ্জিয়াইন দে সাদা সাদা জুব্বা দেকেদ্দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, আজিন্না বিন্না যদি দাড়িওয়ালা তালেবে এলম উস্তাদ অল দেকেদ্দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, অনর ফুজ্জিয়াইনদত্তুনও একদিন না একদিন তালেবে এলম অলর মহব্বত কলবর মাঝে ঢুকি বাফেদ্দে মারে হইবো, "আমা, আঁইও মৌলানা সাব অইয়ুম।" ও দুনিয়ার মুসলমান অল, স্কুলর ছাত্র অক্কল যেন্দিল্লা, "মা, ও স্যার অল, আঁই দুনিয়ার হনো পাইলট বইনতাম ন, দুনিয়ার হনো ইঞ্জিনিয়ার ডক্টর বইনতাম ন, দুনিয়ার হনো ড্রাইভার বনিবল্লা আরজু লাগেদ্দে ন।" মাস্টার অলে একজন একজন বিয়াগ্গুনত্তুন যেত্তে ফুসার গরি আইয়ের, হেডমাস্টার অলে তিয়া গরাই ছাত্র অলত্তুন, "এ ছাত্র, তুই কি অবি দে হ? তুই মাস্টার অবি নে, ডাক্তার অবি নে, ইঞ্জিনিয়ার অবি নে, পাইলট অবি নে, কি অবি দে হ?" একজনে হদ্দে, "লন্ডনর স্কুলর মাঝে আঁই পাইলট অইয়ুম, আঁই ডাক্তার অইয়ুম, আঁই ড্রাইভার অইয়ুম, আঁই এন্দিল্লা স্কলারশিপ অইয়ুম।" একজন এক্কান এক্কান হর, আর উগ্গুয়া ছোড বাইচ্চা কিনারত্তুন থিয়াইয়রে হদ্দে, "স্যার, আঁই দুনিয়ার মাঝে কিছু অইতো ন চাই, আঁই সাহাবা অইতো চাই।" কি অইতো চার হদ্দে যে? সাহাবা অইতো চার হর। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, হঠাৎ গরি যেত্তে জবানত্তুন সাহাবা বনিবল্লা চার বুলি হইয়ে, সমস্ত মাস্টার অল বিয়াগ্গুন তপদার অই গিয়ই, দগদর অই গিয়ই, শক্ত অই গিয়ই। এক একজনে এক এক্কান হইয়ে, ইঞ্জিনিয়ার অইবো হইয়ে, ডক্টর অইবো হইয়ে, পাইলট অইবো হইয়ে, ড্রাইভার অইবো হইয়ে, ডাক্তার অইবো হইয়ে, এক একজনে এক্কান এক্কান অইবো হইয়ে, কিন্তু ইবার জবানত্তুন সাহাবা অইবো হইয়ে, সাহাবা মানি তো কি ন বুঝি। এহন বেগ্গুনে যেত্তে তাজ্জুব পাবে কি অই গিয়ে, সাহাবা অইবো হইয়ে দে। এহন ইতারাত্তু ডর ধরি গিয়ে, সাহাবা ইবা মানে হনো নতুন হনো জঙ্গি ন হনো। ইবা কি অইবো হর ইবা। মেরা মোহতরম দোস্ত বুজুর্গ, ফোয়ার বাফ, বাফর ঘরর মাঝে হবর দিয়রে স্যার অল বিয়াগ্গুনে হানার ব্যবস্থা গইজ্জে, নাস্তার ব্যবস্থা গইজ্জে। ইতারা ঘরর মাঝে যাইয়রে হানা হঅনর ফরে ফুসার গরেদ্দে, ও গার্জিয়ান সাব, ছাত্রর বাবা, এক এক ছাত্র অলে এক এক্কান অইবো হইয়ে, অনর বাইচ্চায়ে ফুসার গইজ্জে ন, ডাক্তার ন, ইঞ্জিনিয়ার ন, ডক্টর ন, ম্যাজিস্ট্রেট ন, কিছু ন। হইবো হইয়ে দে, জবানত্তুন হদ্দে, আঁই সাহাবা অইয়ুম। হদ্দে সাহাবা মানি আঁরে এক্কা কি বুঝাই দঅ। সাহাবা অইবো হইয়ে দে মানি কেন আঁরা ন বুঝির, ইয়ান কি আতঙ্ক আতঙ্ক শব্দ ডিক্কা লাগে, ইয়ান এক্কা আঁরারে বুঝাই দঅ। মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, ও ফুজ্জিয়াইনদরে ঘুমত রাখিয়রে হানা ফিনা বিয়াগ্গুন ঠিকঠাক গরি দিয়রে ওয়াজ শুনিবল্লা এক মন এক ধিয়ানে আল্লার মিক্কা মুতাওয়াজ্জে অই থাইক্কো দে মা বইনাইন অল। অনর ঘরর দেহে এত বড় মাদ্রাসা, মাদ্রাসা ইয়ান এক্কান আল্লাহ তাআলার বড় রহমত। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, মাস্টর অক্কলে ফুসার গরনর ফরে বাফে জোয়াব দে দে, sir all, teacher all, আঁর ফোয়ায়ে সাহাবা বনিবো হইয়ে দে কিয়ল্লা হইত ফারনে? আঁর ঘরর মাঝে আজিন্না বিন্না ফাজাইলে আমালর তালিম চলে। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সম্পর্কে বয়ান চলে, মানাকিবে সাহাবা, সাহাবায়ে কেরাম অক্কলর সম্পর্কে বয়ান অয়, হযরতে উমরর নাম ধরা যা, হযরতে উসমান, হযরতে আলীর নাম ধরা যা, সাহাবায়ে কেরাম অক্কলর নাম ধরা যা। এ সাহাবায়ে কেরাম অক্কলর মর্তবা, মর্যাদা ইন আজিন্না বিন্না বয়ান গইত্তে গইত্তে আঁর ফুজ্জিয়াইন অক্কলর কলবর ভিতরে সাহাবায়ে কেরাম অক্কলর মহব্বত ঢুকি গিয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, এতল্লাই আঁর ফোয়া জবানত্তুন দুনিয়ার হনো কিছু অইবো হইয়ে দে ন। আঁর ফোয়া সাহাবা বনিবো হইয়ে দে ইয়ানল্লাই আঁর ঘরর মাঝে আজিন্না বিন্না সাহাবায়ে কেরাম অক্কলর মর্তবা বুঝা দে এতল্লাই। সাহাবার মর্যাদা, সাহাবা হদ্দুর কিমতিওয়ালা, আল্লার দরবারর মাঝে হদ্দুর দামি দে ইয়ান বুইজ্জে দে এতল্লাই। দুনিয়ার কিছু অইবল্লা আজ্জু ন গরের, সাহাবা বনিবল্লা আজ্জু গরের। সুবহানাল্লাহ। এতল্লাই হইদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, ফোয়া ইবা জবানত্তুন সাহাবা অইবো হইয়ে দে কিয়ল্লা আঁরা বুঝিত ফাইজ্জি তো যে। আজিন্না বিন্না সাহাবায়ে কেরাম অক্কলর হতা সিনাত ফইজ্জে, হানত ফুইন্নে এতল্লাই, যিয়ান দায়েম কায়েম যারারে দেইক্কে, যারার হতা ফুইন্নে, ইতারার মিক্কা মুহতাজ, ইতারার মিক্কা জেহেন মায়েল। ইয়াইও এত বড় মাদ্রাসা, এত বড় মাদ্রাসা দাওরা হাদিস ফইজ্জন্ত। এই মাদ্রাসার তালেবে এলম যদি মাদ্রাসাত্তুন নেলেদ্দে অইলে, অনর ফুজ্জিয়াইন যদি আজিন্না যদি তারার শকল সুরত যদি অনর সিনার মাঝে চোকত ফরদ্দে অইলে, অনর ফুজ্জিয়াইনদর নজরত ফরদ্দে অইলে, অনর ফুজ্জিয়াইনও আজিন্না বিন্না আঁরা বড় মাদ্রাসাত ভর্তি অইয়ুম এন্দিলা হইবো না নাকি ন হইবো যে? বাস, এদ্দুর অইলে কামিয়াব। দুনিয়ার এহন দৌর চলদ্দে ইবার মাঝে যে ফেতনা দেহা যার, ফেতনাত্তু বাঁচিতে মনে হইলে একমাত্র মসজিদ, মাদ্রাসা, মরকজ বাদে আর হনো রাস্তা দেহা ন যার। দুনিয়াবি এলম আঁরা জরুরত যেদ্দুর লাগের এদ্দুর ফইজ্জুম দে। যেদ্দুর দিয়রে যা, কি হঅ দে, দেশ ফরিচালনা গরিবল্লা, মঞ্চ ফরিচালনা গরিবল্লা, দেশ ঠিক রাকিবল্লা, দেশর হুকুমত চালাইবল্লা, যেতজন দুনিয়াবি এলমর দরকার আছে, এতজন দুনিয়াবি এলম, আর বাদ বাকিগিন বিয়াগ্গিনত্তুন আখেরাতর এলম লইয়েরে আজিন্না বিন্না জীবন হাডা গরি। আর না হয় বাতাস যিবা বার, এ বাতাসত্তুন আঁরার ফুজ্জিয়াইনদরে বাঁচাইতে বেশি হষ্ট অই যাইবো। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন আঁরারে এত বড় এক্কান মাদ্রাসার আশেপাশে উত্তর ঢাক, দইন ঢাক, ফশ্চিম ঢাক, ফুব ঢাকে মাদ্রাসার বুকে জীবন হাডাইবল্লা আল্লাহ আঁরারে তৌফিক দি দিয়ান আল্লাহ দিলত্তু আবার শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অক্কল, মানুষ অল মরণর সময় বলে কিছু জিনিসর আজ্জু গরে, এর ভিতরে দুইয়ান জিনিস, এক্কান জিনিস অইলদে মওতর হালতর মাঝে কিছু মানুষ অলে সদকা হায়রাত গরেদ্দে, ইনর ফজিলত দেকি, ইনর বয়ান দেকি, সদকা হায়রাতর ফজিলত দেকি আল্লারে হঅদে বলে, "আল্লাহ, আঁরে এক্কা গরি সময় দেছ না। আঁত্তু মাল দৌলত আছে দে বেগ্গুন সদকা গরি আঁই, আঁই নেককার মানুষ অক্কলর দলর মাঝে শামিল অইরে আইস্যুম।" সুবহানাল্লাহ। এক্কান মাল দৌলত থাকিলে সদকা হায়রাত গরিবল্লা দিলর মাঝে তমন্না ফইদা। আর এক্কান অইলদে নেককার অক্কলর জমাতত গলিবল্লা তমন্না ফইদা। মওতর অত্তর মাঝে কিছু মাইনষত্তুন এক একজনত্তু এক এক জিনিসর মহাব্বত ফইদা। হদুন মানুষ মরিবার সময় মাঝে আঁর ফোয়া ডঁর উগ্গা হডে হঅদে ন দে, আঁর ফোয়া গুরা উগ্গা হডে হঅদে ন নে। মওতর অত্তর মাঝে এক একজনর জবানত্তু এক এক চাহিদা জবানত্তু বাইর অয় নাকি ন যে? মেরা মোহতরম দোস্ত বুজুর্গ, মরিবার সময় মাঝে কিছু মানুষ অলর জেহেনর মাঝে বলে আইয়ে দে, আল্লারে মনে মনে হঅ, আল্লাহ, ও আল্লাহ, আঁরে এক্কা অনে আবার দুনিয়ার মাঝে কিছুক্ষণ সময় দঅ, আঁর তো হায়াত শেষ অই গিয়ে দে বুঝির। হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম কোনায় কোনায় ধাহা দেদ্দে ধাহা যার। আয় আল্লাহ, হতুন তাইয়রে বাক্কুর গরি ধরো হই ন ফারি আল্লাহ। আঁর হায়াত তো শেষ অই গিয়ে ফান লাগের। আঁরে এক্কা আর মুহূর্ত সময় দঅ। আঁই কিছু নেক আমল গইজ্জুম, সদকা হায়রাত গইজ্জুম, فأصدق وأكن من الصالحين। আল্লাহ পাক রব্বুল আলামিন সূরা মুনাফিকর শেষর দিকে যাইয়েরে ফরমার, وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت। আল্লাহ হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই আল্লায়ে তোঁয়ারারে যিন রিজিক দিই, রিজিকত্তুন আঁই আল্লার রাস্তার মাঝে দান খায়রাত গরো, সদকা খায়রাত গরো। من قبل أن يأتي أحدكم الموت। অনো মানুষ অকলর মউত আইবার আগে আগে তোঁয়ারা দান খায়রাত গরাত থাকো, সদকা খায়রাত গরাত থাকো। فيقول رب لولا أخرتني إلى أجل قريب। আয় আল্লাহ, অনে আঁরে এক্কা কিছু সময় দঅ, আঁই فأصدق, অনে যদি আঁরে কিছু সময় দন দে অইলে আঁই সদকা গরি আইস্যুম। وأكن من الصالحين। নেককার অক্কলর জমাতত গলি আইস্যুম, বদকার অক্কলর ফোঁয়ারে ঠেং ন দিয়ুম আল্লাহ। আয় আল্লাহ, বদকার অক্কলর ফোঁয়ারে আর সময় দিতাম ন, নেককার অক্কলর ফোঁয়ারে সময় দিয়ুম। উলামায়ে কেরাম অক্কলর জমাতর মাঝে সময় দিয়ুম, তবলিগিওয়ালার জমাতর মাঝে সময় দিয়ুম। স্টুডেন্ট অইলেও, মাস্টার অইলেও, ছাত্র অইলেও, যারা ফাঁচ ওয়াক্ত নমাজ ফরে, আঁই তারার ফোঁয়ারে সময় দিয়ুম। এক এক মুফাসসিরিনে কেরাম অক্কলে ফরমান, মরণর ফরে মানুষ অল আল্লার হাছে আবার ফরিয়াদ গরিবো, আল্লাহ, ربنا غلبت علينا شقوتنا وكنا قوما ضالين। ربنا أخرجنا منها فإن عدنا فإنا ظالمون। আয় আল্লাহ, আয় আল্লাহ, আঁরা ন বুঝিয়েরে গুনাহ গরি আগি গো আল্লাহ, নাজায়েজ তরিকা লই চইল্যে দে তারার দলর মাঝে শামিল অইয়েরে আগি গো আল্লাহ। আয় আল্লাহ, অনে আঁরারে দুনিয়ার মাঝে আর কিছু সময় যাইবল্লাই দঅ। আয় আল্লাহ, আবারও যদি আঁরা নাফরমানি গরি দে অইলে, আঁরা বড় জালেম হিসাবে অনে আঁরার নাম ধরি ডাকিয়ো। আঁরারে যদি আবার এক্কা গরি যাইবল্লা দঅ দে অইলে, 1 সেকেন্ড অদ্দো বাদ দঅন ছাড়া শুধু নেক আমল গরি গরি আইস্যুম। আল্লাহ হইবো যে, قال اخسئوا فيها ولا تكلمون। খবরদার, এডে আবার দুনিয়াত যাইবার কি নাই? তাকত নাই, সুযোগ নাই। যিবা একবার আইস্যে, ইবা আবার দ্বিতীয়বার দুনিয়াত যাইবার আর হনো সুযোগ নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, "أنفقوا مما رزقناكم", ও দুনিয়ার মুসলমান অল, যাত্তু যিন আছে সদকা খায়রাত গরো। অনর ফছিম ঢাকাত্তুন এত বড় মাদ্রাসা, জিয়াউল হক সাব হুজুরর মাদ্রাসা, এ মাদ্রাসার মাঝে অনে আসরর নমাজ ফরিয়েরে গেইটর মাঝে থিয়াই থাকি চাইয়ো, তালেবে এলম বাইরর কিছু ডঁর মাইনষর ফুজ্জিয়াইন, আর কিছু মানুষ, কিছু ফুজ্জিয়াইন গেইটত্তুন বাইর অদ্দে, যার লঙ্গির মাঝে তালি দিয়া, জুব্বার মাঝে, কুর্তার মাঝে তালি দিয়া। ও দুনিয়ার মুসলমান অল, যারার হাছে ফুইসা আছে, সম্পদর মালিক, ফুইসার মালিক, সদকা গরিবল্লা জাগা ন ফদ্দিরি, খায়রাত গরিবল্লা জাগা ন ফদ্দিরি। মাদ্রাসার গেইটর মাঝে থিয়াই থাকিবা, মুহতামিম সাব হুজুরত্তুন যাইয়েরে ফুছার গরিবা, মুহাদ্দিস সাব হুজুরত্তুন যাই ফুছার গরিবা, মুফতি সাব হুজুরত্তুন যাইয়েরে ফুছার গরিবা, "হুজুর, আঁত্তুন 10 ফোয়ারে হানা হাবাইতো মনে হর। হুজুর, আঁত্তুন 10 ফোয়াইন্দরে 10 জোড়া হঅর সিলাই দিতো মনে হর। আঁত্তুন 10 ফোয়ারে 10 প্যান্ট সিলাই দিতো মনে হর, 10 গঞ্জি কিনি দিতো মনে হর। উগ্গুয়া গঞ্জির দাম 100 টিঁয়া, 10র দাম 1000 টিঁয়া। আর এক্কা দামি দিতো চাইলে 150 টিঁয়ার ধরে অইলে 1500 গুয়া টিঁয়া। অনে 1500 গুয়া টিঁয়া দিয়োরে 10 গরিব মিসকিন তালেবে এলম অক্কলর গার মাঝে গঞ্জি ফরাইবা। ও মুসলমান, আল্লায়ে কিয়ামতর মাঠর দিন অনত্তুন যদি হনো আমল ন ফা, এ তালেবে এলম অলরে 10 গঞ্জি ফিঁদাই দিনর উসিলায় আল্লাহ তাআলা অনরে মাফ গরি দিত ফারে। ইন অইলদে সদকায়ে জারিয়া। মেরা মোহতরম দুস্ত বুজুর্গ, আঁই এদ্দনে সদকায়ে জারিয়া গরিবল্লা হত জনে হত মিক্কা রাস্তা তুয়ায়। ও মা বোনাইন অল, বর্তমান চলেদ্দে জমানার মাঝে সদকা গরিবল্লা সদকায়ে জারিয়ার সবচাইতে বেশি দামি জাগা, ইয়ানর নাম অইলদে মাদ্রাসা। তারা দুনিয়ার কাফের অক্কলে, ইহুদি অক্কলে, নসরানি অক্কলে, বদ্দিন অক্কলে মুসলমান ধর্ম কিভাবে মিটাই ফেলাইবো, এক একজনে এক এক জাগাত্তুন এক এক তরিকা লইয়েরে নাজায়েজ তরিকা বাইর গরের। ও দুনিয়ার মুসলমান অল, ব্রিটিশ আমল অইতে লইয়েরে হুজ্জাতুল ইসলাম কাসেম নানুতুবি রহিমাহুল্লাহু তাআলা আলাইহির জমানা অইতে লইয়েরে মেরা মোহতরম দোস্ত বুজুর্গ, ইংরেজ অলে, পশ্চিমা দেশ অলে, এন্দিল্লা ব্রিটিশ আমলর ব্রিটিশ অক্কলে, কাফের অক্কলে দুনিয়াত্তুন ইসলাম ধর্মরে মিটাইবল্লা দুইয়ান রাস্তা বাইর গইজ্জিল। হওয়ান যে? দুইয়ান রাস্তা বাইর গইজ্জিল মেরা মোহতরম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বোনাইন অল, বাফদাদা দিন্না দুশমন অক্কলর কাহিনী ফুনো। আগর জমানার বড় বড় কাফের অলে ইসলাম ধর্মরে দুনিয়াত্তুন মিটাইবল্লা দুইয়ান রাস্তা বাইর গইজ্জিল। এক্কান রাস্তা অইলদে দুনিয়ার মাঝে যেদুন কোরআন আছে, সমস্ত কোরআনরে ফুরাই দি ফেলন, নাউজুবিল্লাহ। অইন ধরাই দি সমস্ত কি দি ফেলন? কোরআনরে, কোরআন শরীফরে ফুরাই দি ফেলন, নাউজুবিল্লাহ। 2 নম্বর মাঝে অইলদে দুনিয়ার মাঝে যেদুন উলামায়ে কেরাম অক্কল আছে, সমস্ত উলামায়ে কেরাম অক্কল বেগ্গুনরে গাছত লইয়েরে, ঠেঙর অর মিক্কা দিয়রে, মাথার অর মিক্কা দিয়রে, ফাঁসি দি দিয়রে, ফাঁসির মাঝে ঝুলাই ঝুলাই মারি ফেলন। সমস্ত আলেম যদি ধ্বংস অই যার গই দে অইলে, সমস্ত তালেবে এলম যদি ধ্বংস অই যার গই দে অইলে, কোরআনে করিম যদি ধ্বংস অই যার গই দে অইলে, দুনিয়ার মাঝে মানুষ বেগ্গুন কাফের ন বনিবো নে? এহন তো কোরআন আছে, বুইজ্জো না যে? বড় বড় উলামায়ে কেরাম অক্কল, এত বড় বড় মুহাদ্দিসিনে কেরাম অক্কলে, বুইজ্জো না যে? আঁরার মুহাদ্দিস সাব জুবাইর হুজুর দামাত বরকাতুহুমুল আলিয়া সহ যত বড় বড় মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল ক্যাম্পর জমিনর মাঝে আছে। আজ ইন্না বিন্না বুহারি মুসলিমর দরস দের নে নাকি ন দের যে? আজ ইন্না বিন্না অনরা জিয়াউল হক সাব হুজুরর মাদ্রাসার বড় বড় মুহাদ্দিসিনে কেরাম অক্কলে, মুফতি সাহেব অক্কলে বুহারি মুসলিমর দরস দের নে নাকি ন দের যে? কোরআন এদ্দে হাদিসর বাড়ি বাড়ি হাবার দের, তারফরে মানুষ অক্কল বদ্দিনর মাঝে ধর্ম কবুল গরে নে নাকি ন গরে যে? বেদিনির ধর্ম কবুল গরে নে নাকি ন গরে যে? ও দুনিয়ার মুসলমান অল, কোরআনে করিম যদি ন থাকে দে অইলে, মাদ্রাসা ন থাকে দে অইলে, তালেবে এলম, এলমদার ন থাকে দে অইলে, দুনিয়ার মাঝে মানুষ অল বেগ্গুন কাফের দিনে দিনে দলে দলে বনিবো নে নাকি ন বনিবো? এ ব্রিটিশ আমলর মাঝে তারা বলে দুইয়ান বেশি খুব প্ল্যানিং গরি এ দুইয়ান জিনিসরে বাছাই লই। কোরআন কিভাবে ধ্বংস করা যায় আর আলেম অল কিভাবে ধ্বংস করা যায়। মেরা মোহতরম দোস্ত বুজুর্গ, কোরআন যে যিয়ান্তু ফার সরকারিভাবে যিয়ান্তু ফার ইয়ান্তু টাল দি দিয়রে, অইন ধরাই দি দিয়রে, পেট্রোল তেল দি দিয়রে জ্বালাই দের। দুনিয়ার মাঝে হনো ঘরর মাঝে যদি কোরআন ফা যার দে অইলে, ইতারা ঘরর মানুষ বেগ্গুনরে জিয়লত ঢুকাই দিতো, কোরআন ন লইয়রে আগুনর টালত দিয়রে জ্বালাই দিতো, নাউজুবিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, এক আলেম হাফিজে কোরআনরে হাতত ধরিয়রে, তার ছাত্ররে হাতত ধরিয়রে মঞ্চত হদ্দে, দুনিয়ার ফেরত, দুনিয়ার মাঝে কোরআন শরীফ অল, এইল্লা কম্পিউটারত্তুন ছাফার, ছাফাত্তুন ছাফাইয়েরে হাজার হাজার যদি তোঁয়ারা বেগ ঘুরাই দি ফেলো দে অইলে, মানুষর ঘরে ঘরে মাদ্রাসা মাঝে কোরআন হাজার দো, আঁই কম গরি আঁর সগ্গুয়া তালেবে সিনারে হনদিন ফুরাই দি ন ফারিবো। হনদিন কোরআনরে ইবার ফুরাই দি শেষ গরিবার তাই। কাকলে, ব্রিটিশ অক্কলে, ইংরেজ অক্কলে, দেমাগত আছে, ইয়ান তো সহি হতা। এহন তারা ফুরাই দেওয়ারা নয়, কোরআন হড়কে ভিতরে গলি দেখি। এহন সিনাত্তু দিয়া ন যা, সিনাত্তু ন যা যে, ফুরাই দিয়া না কিয়া, সিনা ইয়ান এন এক্কান স্থান, যে সিনার মাঝে আল্লাহ গুনারে ধুয়াই ফেলাই, এরে কি গলাই রাইক্কে যে? কোরআন ঢুকাই রাইক্কে। فإن نور من إلهي ونور الله لا يعطى لعاصي. شكوت إلى وكيع سوء حفظي. فأوصاني إلى ترك المعاصي। উস্তাদর হাছে ছাত্র তে ফন্না দিয়ানল্লা শেকায়েত গইজ্জে, উস্তাদে শিক্ষা দেদ্দে, ছাত্র, তুঁই গুনা ছাড়ি দঅ, গুনা ছাড়ি দদ্দে অইলে তোঁয়াত্তুন শরম থাকিবো, ইয়াদ থাকিবো। فإن العلم نور من إلهي ونور الله لا يعطى لعاصي। ও দুনিয়ার এলমদার অল, অনে বার্মিজ এলম ফইল্লে ফরো, দুনিয়াবি এলম, আখেরাতর এলম ফইল্লে ফরো। দুনিয়াবি এলমে গুনারে কবুল ন গরে, আখেরাতর এলম তো এক ফুড়ায় কবুল ন গরে। ও দুনিয়ার মুসলমান অল, এলম ইয়ান এক্কান আল্লাহ তাআলার ফক্কত্তুন এক্কান স্পেশাল নূর, হেদায়েতর নূর। হেদায়েতর নূর ইয়ান সিনার মাঝে গলিবো দে, যার সিনাত্তুন গুনা যিন আছে ইন ধুয়াই গিয়ই, নেইলি গিয়ই। আল্লাহ তাআলা ইবার সিনার মাঝে হাদিসর এলম, কোরআনর এলম শামিল গরাই দিবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, সিনার মাঝে যদি হনকিয়ে কোরআনরে জমা গরি রাইক্কে দে অইলে, হাদিসরে জমা গরি রাইক্কে দে অইলে, আবার গুনা গরিয়রে যদি সিনারে যদি নষ্ট ন গরে দে অইলে, দুনিয়ার কোরআন শরীফ বেগ্গুন ফুরাই দি ফেলাই ফারিবা, বুখারী শরীফ, মুসলিম শরীফ বেগ্গুন ফুরাই দি ফেলাই ফারিবা। মুহাদ্দিসিনে কেরাম অক্কল, হাফেজে কোরআন অক্কলর সিনাত্তুন কোরআন এদ্দে আল্লাহর নবীর হাদিস হনদিন ফুরাই দিবার সুযোগ নাই। এবার ব্রিটিশ অলে কোরআন তো ফুরাই দি ন ফারির, এহন কোরআন যেডে গলি থাইক্কে ইন ফুরাই দি ফেলাইলে ভালা অইবো। কোরআন যেডে গলি থাইক্কে ইন ফুরাই দি ফেলাইলে হাম খালাস বানাই দি। এন হই হই এবার উলামায়ে কেরাম অক্কল যেরে যিয়ান্তু ফারে ইয়ান্তুন জিয়লত, যেরে যিয়ান্তু ফারে ইয়ান্তুন কতল, যেরে যিয়ান্তু ফারে ইয়ান্তুন ফাঁসির মাঝে ঢুলাই ঢুলাই, লটকাই লটকাই, হাজার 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 বড় বড় মুহাদ্দিসিনে কেরাম অক্কল, মুফতিনে কেরাম অক্কল দুনিয়াত্তু যেত্তে নাস্তানাবুদ গরা শুরু গইজ্জে। মেরা মোহতরম দোস্ত বুজুর্গ, হুজ্জাতুল ইসলাম কাসেম নানুতবী রহিমাহুল্লাহু তাআলা আলাইহি এ ব্রিটিশ অলর বিরুদ্ধে যেত্তে যুদ্ধর ঘোষণা দিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর হুকুমে হুজ্জাতুল ইসলাম কাসেম নানুতবী রহিমাহুল্লাহু তাআলা আলাইহির তলোয়ারর বরকতে, মেরা মোহতরম দোস্ত বুজুর্গ, জবানর বরকতে, কোরআনর বরকতে, হাদিসর বরকতে, মোতবাফে ব্রিটিশ অলে শুধু হিন্দুস্তান নয়, শুধু পাকিস্তান নয়, শুধু বর্মা নয়, শুধু বাংলাদেশ নয়, সমস্ত রাজ্য বেগ্গুন ছাড়িয়রে একেবারে ফছিমর দেশর মাঝে যাইয়রে অইজ্জে গই। আর এডে কি নাই? ব্রিটিশ দেহা ন যার। কিন্তু ব্রিটিশর রাস্তা থাকি গিয়ে নাকি ন থাকে? ব্রিটিশর রাস্তা ন দেখন? ব্রিটিশর রাস্তা যিন এডে বর্মার ভিতরে আছে না, এডে বাংলাদেশত আছে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, সব জাগার মাঝে ব্রিটিশ অলর আস্তানা আছিল, বদদ্বীন অক্কলর আস্তানা আছিল, যিনে কোরআন খতম গরিবল্লা, এলমদার অক্কলরে খতম গরিবল্লা, মাদ্রাসারে খতম গরিবল্লা টার্গেট গরিয়রে জীবন হারায়ে। আল্লাহ তাআলা উলামায়ে কেরাম অক্কলর বরকতে, দুনিয়ার হনো মানুষর বরকতে নয়, আলেম অলর বরকতে ইংরেজ অক্কল দাইতে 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 একেবারে ইউরোপ কান্ট্রির মধ্যে যাইয়েরে জাগা লইয়ে গই। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার মাঝে হত্তর কাফের অক্কল আছিল, ব্রিটিশ আমলর এত বড় বড় কাফের নেতা অল ফইজ্জন্ত উলামায়ে কেরাম অক্কলর মোকাবেলার মাঝে হনোদিন থাই দি ন ফারে, নিজর ওতন ফইজ্জন্ত ছাড়ি দিয়রে, নিজে বানাইয়ে দে হষ্ট গরি রাস্তা ফইজ্জন্ত খতম গরিয়রে, এন দেশত যাইয়রে ফোঁইছ্যে গই, যে দেশ আগে দেশ ন আছিল, যেডে আগে গাছ গোছালা ন আছিল, মরুভূমি মরুভূমি ফাত্তর আছিল, এন্দিল্লা জাগাত যাইয়রে ইউরোপ কান্ট্রির কাফের অক্কলে দেশ বানা শুরু গইজ্জে। মেরা মোহতরম দোস্ত বুজুর্গ, এন্দিল্লা কাফের অলে মসজিদ মাদ্রাসারে খতম গরিবল্লা হত ডইল্লা তরিকা অক্কল নিয়ালাই, হত ডইল্লা তরিকা অক্কল বাইর গইজ্জে। মেরা মোহতরম দোস্ত বুজুর্গ, এন্দিল্লা হালতর মাঝে আঁই দনে যদি মানুষর ইমান বানাদে জাগা মসজিদ মাদ্রাসা, মানুষ অলরে দিনদার বানাদে জাগা মসজিদ মাদ্রাসা, মানুষ অলরে এলমদার বানাই, কোরআন এদ্দে হাদিসর হতা হইয়া বানাদে মসজিদ মাদ্রাসা। এ মাদ্রাসা এদ্দে মসজিদরে তাজা রাখন বর্তমান জমানার মাঝে সবচাইতে বড় ইমানি তাকাজা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, মুফতিয়ানে কেরাম অক্কলর ফতোয়া ইয়ান, মুহাদ্দিসিনে কেরাম অক্কলর মশওয়ারা রায় ইয়ান। হনো মাইনষে যদি সদকায়ে জারিয়া গরিবল্লা, ভালা ভালা জাগা তোয়াইবল্লা চাদ্দে অইলে, ও মা, অনর সদকায়ে জারিয়া ফেকেটত ভরি রাখো, অনর ফুছাইন বিয়াগ্গুন ফেকেট বানি লই, জিয়াউল হক সাব হুজুরর মাদ্রাসার ভিতরে গলি মুহতামিম সাব হুজুরর হাতর মাঝে তুলি দিবা। হুজুর, এন কিছু ফুয়াইন অক্কল আছে, যে ফুয়াইন্দে গত বছর ঈদর দিন এক জোড়া হঅর কিনি দিয়ে, মা থাকিতে এক জোড়া হঅর কিনি ফাইজ্যে, মা মরা যনর ফর অইতে লইয়রে আর এক জোড়া হঅর কিনি ন ফারে। হুজুর, এন্দিল্লা চাই চাইয়রে নেককার নেককার মানুষ অক্কলর ফুজ্জিয়াইন অক্কল যুন আছে, হুজুর, এন্দিল্লা মা নাই, বাফ নাই, মা থাকিলেও, বাফ থাকিলেও কিন্তু ফইসা নাই। গরিব মাইনষর ফুজ্জিয়াইন্দরে চাই চাইয়রে 10 গঞ্জিগিন এক্কা ভাগ গরি দিয়ো। গরিব মাইনষর ফুজ্জিয়াইন চাই চাইয়রে, ফন্না ফরদ্দে ফুয়াইন চাই চাইয়রে, 10 জোড়া হঅর উন এক্কা অনে তালেবে এলম অলরে জুব্বা বানাইবল্লা দিয়ো। এন হইয়রে মাদ্রাসাত যাইয়রে মাদ্রাসারে তাজা রাখন, মাদ্রাসার মাঝে তালেবে এলম অল হানা হাদ্দে অইলে বোর্ডিংত যাইয়রে বোর্ডিং চালু রাখন। বর্তমান সময় সবচাইতে বেস্ট, একেবারে আলা দরজার সদকায়ে জারিয়া, সদকা গরিবার আলা দরজার জাগা হদ্দে, সুবহানাল্লাহ। বলে দিয়ান কেনে, এন আলা দরজার জাগা অইলে আঁরারে এক্কা বুঝো হুজুর। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনত্তুন বাফ মারা গিয়ে, মা মারা গিয়ে, মানুষ অলে মা মারা যনর ফরে, বাফ মারা যনর ফরে মেলা গরে নে নাকি ন গরে? মইষ জর গরাইয়েরে, কুরা জর গরাইয়েরে, আঁশ জর গরাইয়েরে, ছঅল জর গরাইয়েরে, গরু জর গরায়। আঁই এদ্দে অনে লাখ লাখ টিঁয়া খরচ গরিয়রে মেলা গরির, মেরে মোহতরম দোস্ত বুজুর্গ। এ মেলা হাইতো আইয়েদ্দে এডে, এন এন মানুষও মেলা হার, যিন মেলা কুলা হাইয়রে, বার কুলে যাইয়রে মেলা কুলা চলের। মেলা হাই, মেলা কুলা হাই, বার কুলে যাইয়রে কি চলের? মেলা কুলা চলের। মেরে মোহতরম দোস্ত বুজুর্গ, এনও মানুষও আছে। অনর ঘরত্তু হানা হাই যাইয়রে, শক্তি আইয়রে, জেনার রাস্তার মাঝে শামিল অদ্দে মানুষও আছে। অনর বাফর মেলা হাই, অনর মা মসজিদে, ভাই মসজিদে, দুলাভাই মসজিদে, বাফ মসজিদে, ইতারার মেলা হাই। এন মানুষও আছে, রাতি অইলে চুরি গরিবল্লা শক্তি জোগাড় গইজ্যে, ডাহাতি গরিবল্লা শক্তি জোগাড় গইজ্যে, তাস খেলাইবল্লা শক্তি জোগাড় গইজ্যে, নিশা হাইবল্লা শক্তি জোগাড় গইজ্যে দে এন্দিল্লা মানুষ মেলা হাইতো যার নে নাকি ন যার? কিন্তু মেরে মোহতরম দোস্ত বুজুর্গ, ফেহানা যেত্তে গইজ্যে আবার অনর বাফর মেলা, অনর দাদার মেলা, নানার মেলা খতম অই গিয়ই, ইনর আর কিছু বাকি থাকিত ন। ও দুনিয়ার মুসলমান, অনে যদি উগ্গুয়া তালেবে এলমর ফেডর ভিতরে যদি এক লোকমা যদি হানা ফেলাই ফাইজ্যো দে অইলে, তালেবে এলম ইবা যদি মুহাদ্দিস বইন্যে, মুফতি বইন্যে, তালেবে এলম ইবা যদি হাফেজে কুরআন বইন্যে, আলেম বইন্যে, ইমাম বইন্যে, খতিব বইন্যে, ইবা যতদিন নামাজ ফরা, ইবার হায়াতে যতদিন ফইয্যন্ত থাকে, অনর ফুয়া ইবা মুফতি মুহাদ্দিস বনি, মানুষরে দাওয়াত দেদ্দে, হাদিস ফরাদ্দে, যতদিন হাদিস ফরাইবো, যেদুন তালেবে এলম বাইর গরিবো, যতদিন তালেবে এলম বাইর গরাত থাকিবো, ইতারা মৌলানা সাব অইয়েরে যতদিন আলেম বাইর গরিবো, অর্থাৎ এক হতায় বুঝাইতো চাইলে মউত ফইয্যন্ত অনর মা বাবার কবরর মাঝে সওয়াব জারি থাকিবো, আলহামদুলিল্লাহ। লা ইন্তেহা। মাদ্রাসাত সদকা গরন মানি তালেবে এলম অক্কলরে, সহি ফন্না ফরদ্দে ইতারারে সদকা গরন মানি লা ইন্তেহা, যিয়ানর হনো শেষ নাই। সদকায়ে জারিয়া একেবারে যাত, একেবারে কিয়ামত কায়েম অন ফইয্যন্ত সদকা যদি যাত থাকে দে অইলে মা বাফ ইনরে আল্লাহ কবরর ভিতরে মাফ গরিবো নাকি ন গরিবো? আজ ইন্না বিন্না যদি সওয়াব যাত থাকে দে অইলে, সদকায়ে জারিয়া যদি যাত থাকে দে অইলে, ইতারার কবররে নুরান্বিত গরিবো নাকি ন গরিবো যে? এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, বর্তমান সময় সদকা গরনর আলা দরজার জাগা, সবচাইতে দামি জাগা, কুর্তা ফিন্দে দে যারা দ্বীনর খেদমত গরের, মসজিদর খেদমত গরের, মাদ্রাসার খেদমত গরের, এন্দিল্লা মরকজত খেদমত গরের, মেরে মোহতরম দোস্ত বুজুর্গ, দ্বীন বকা রাকে দে যেদুন সেন্টার অক্কল আছে, মসজিদর ভিতরেও দ্বীন বকা রাকা যায়, মাদ্রাসার ভিতরেও দ্বীন বকা রাকা যায়, হেফজহানা গইল্লে এড়েও দ্বীন বকা রাকা যায়। মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর এলাকার মহল্লার ইমাম সাব, যিবা অনরে ফত্যেক বছর কোরবানর সময় কোরবানির মসলা বয়ান গরে, ইদুন টিঁয়া থাকিলে কোরবান ওয়াজিব অ, ইদুন টিঁয়া থাকিলে হজ ফরজ অ, ইদুন টিঁয়া থাকে দে অইলে মানুষ ইবাত্তুন সদকা দিয়া ফরে, মানুষ ইবাত্তুন এন্দিল্লা ঈদর দিন সদকা দিয়া ফরে, সদকাতুল ফিতির আদায় গরা ফরে। আজিন্না বিন্না উমরার হতা বয়ান গরের, আজিন্না বিন্না হজর হতা বয়ান গরের, আজিন্না বিন্না কোরবান দনর হতা বয়ান গরের, আজিন্না বিন্না জাকাত দনর হতা বয়ান গরের। 1 বছর ন, 20 বছর ফইয্যন্ত ইমাম সাব ইমামতি গরে। আজিয়া 20 বছর গিয়ে দে অনরার সমাজর মানুষ অলরে মসলা বুঝাই দি, অনরা মসলা বুঝিয়রে 20 বছর ফইয্যন্ত অনে কোরবান গরন। যে মানুষ এই মিম্বরত বই বইরে 10 বছর, 15 বছর, 20 বছর ফইয্যন্ত কোরবানর মসলা বয়ান গইজ্যে, ইবায় হনোদিন উগ্গুয়া ছাগলর গলার মাঝে ছুরি ডলাই ন ফারে। মেরা মোহতারাম দোস্ত বুজুর্গ, অনে যদি এলাকার মানুষ অন দে অইলে, ফয়সাওয়ালা মানুষ অন দে অইলে, অনে কোরবান উগ্গুয়া ন, বড় উগ্গুয়া গরু ন গইল্লে অনত্তুন মন ন জুড়া। ও দুনিয়ার মুসলমান অল, অনে গুরা গরু উগ্গুয়া গুরা কোরবান দিবার সময় মাঝে অনর মহল্লার ইমাম সাবর নামে এক ভাগ কোরবান দিবা। 10 ফোয়া ছল অন দে অইলে উগ্গুয়া ছল ইমাম সাবরে হাদিয়া দিবা। যিবা আঁরারে আজিয়া 10 বছর, 15 বছর ফইয্যন্ত কোরবানর মসলা বয়ান গরি আইয়ের আল্লাহ। কোরবানর মসলা বয়ান গরের, কিন্তু নিজে হনোদিন কোরবান দিবার তাকত ন অয়। ইমাম অলে, খতিব অলে, মসজিদ মাদ্রাসার মাঝে মুহাদ্দিস অলে, মুফতি সাব অক্কলে কোরবানর মসলা বয়ান গরে, মানুষ অলরে শিক্ষা দের, দিলে দিলে তমন্না থাকে, আল্লাহ, আর হতদিন ফইয্যন্ত কোরবানর মসলা বয়ান গরার রাখিবা? আয় আল্লাহ, আর হতদিন ফইয্যন্ত উমরার হতা বয়ান গরার রাখিবা? আয় আল্লাহ, আর হতদিন ফইয্যন্ত অনর কাবা ঘরর চিত্ররে ধরি ধরি বয়ান গরা রাখিবা? এবার আঁরা হইতে হইতে আঁরারে এক্কা কোরবান দিবার সুযোগ দঅ। আঁরা হইতে হইতে আঁরারে এক্কা অনর কাবা ঘর দেখিবার সুযোগ গরি দঅ। হায় আল্লাহ, এতদিন ফইয্যন্ত মক্কা মদিনার মিক্কা চাই চাই থাকিতাম আল্লাহ। হাজি অলে সাদা হঅর বেড়াই বেড়াইয়েরে বিমানত উডে দে দেখিলে ফরান মুচরি উডে আল্লাহ। হায় আল্লাহ, হজ গইত্তো যাইলে কি ফজিলত আছে, ইন মানুষর সামনে বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, উমরা গইত্তো যাইলে কি ফজিলত, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, কাবা ঘরর গেলাফ ধরি হাঁদিলে কি ফজিলত আছে, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। হায় আল্লাহ, হাজর আসওয়াদরে চুম্মা দিলে কেন ফজিলত আছে দে, গুনাহ বেয়াগ্গুন মাফ অই যাইবো দে, ইনর হতা বয়ান গরাত থাকিতাম। আল্লাহ, সাফা মারওয়া দুঁরিলে কেন অইবো দে, ইনর হতা বয়ান গরাত থাকিতাম। অনর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে মুবারকত তিয়াই আল্লাহর নবীরে সালাম দিলে কি ফজিলত আছে দে, ইয়ানর হতা বয়ান গরাত থাকিতাম। জমজম কূপর সামনে যাই জমজমর ফানি গালত দিলে কি ফজিলত আছে দে, ইনর হতা বয়ান গরাত থাকিতাম আল্লাহ। আর হতদিন মুখে আজি বয়ান গরাত থাকিবা, আর হতদিন মুখে আজি সাথ রাখিবা আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি আঁরারে জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরি দঅ। এন হইয়েরে হাঁদের দে ইমাম অল, খতিব অল, যদি অনে হাঁদের দে ন দেখিতো লাইগ্যো, যদি অনে ফুনের দে হঅর দে ইয়ান ন দেখিতো লাইগ্যো, ও এলাকার ধনী মানুষ অল, অনর ইমাম সাব, খতিব সাব, মুহাদ্দিস সাব, মুফতি সাব, মাদ্রাসার মাঝে দরস গরার দে, এন এন কিছু নেককার উলামায়ে কেরাম অক্কল আছে, যারার এলমর ফুক আছে, যারার আমলর বরকতে আল্লাহ পাক রব্বুল আলামিন ফুরা ক্যাম্পর ভিতরে আল্লাহ তাআলা শান্তির বার্তা পৌঁছাই দিয়ে, আলহামদুলিল্লাহ। এন শান্তির সাথে নীরবে চলের, শুধু উলামায়ে কেরাম অক্কলর এলমর বরকতে, তবলিগি সাথী অলর কদমর বরকতে, উলামায়ে কেরাম অক্কলর জবানর আসরর বরকতে, দায়ী অক্কলর দাওয়াত দের দাওয়াতর বরকতে, মসজিদ মাদ্রাসার মাঝে আজিন্না বিন্না তালিম চলের, মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই শরীফর, ইবনে মাজাহ শরীফর দরস দের দে, ইনর বরকতে আল্লাহ তাআলা, আল্লাহ এহন জমিন চলের দে ইয়ানর মাঝে আল্লাহ তাআলা শান্তির বার্তা নাজিল গইজ্যে নাকি ন গরে যে? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, সবচাইতে দামি জাগা, সদকা গরনর জাগা, যেডে দিন চলিবো, যেডে আঁর ইমান ফরিষ্কার গরিবো, জাগা ইয়ানর মাঝে হরচ গরিদ্দে অইলে সবচাইতে বড় সদকা। এতল্লা হদ্দে, أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون. ও দুনিয়ার মুসলমান, আল্লাহ পাক রব্বুল আলামিন ফরমান, يا أيها الذين آمنوا أنفقوا, ও ইমানদার মানুষ অল, তোঁয়ারা দান খায়রাত গরো, সদকা খায়রাত গরো। এন এক্কান দিন আইবার আগে, لا بيع فيه ولا خلة। যেদিন হনো একজনে আরেকজনর লাই সুপারিশ ন চলিবো, হনো বেচাকিনা চলিতো ন, এডে হনো দিন একজনে আরেকজনরে কি হদে বাঁচাইবার লাই সুযোগ ফাইতো ন, এন এক্কান দিন যেদিনর মাঝে হনো ঘুষ ন চলে, সুদ ন চলে, একজনে আরেকজনর লাই টিঁয়া ভাঙি দিয়া, আমল ভাঙি দিয়া, সময় ন চলিবো দে হালতর মাঝে তোঁয়ারা এ দিন ইয়ান আইবার আগে আগে তোঁয়ারা আল্লাহর রাস্তার মাঝে দান গরো, সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, أنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت। মউত আইবার আগে আগে দান গরো, সদকা হায়রাত গরো। কিছু মানুষ অলে মউতর হালত দেখিয়রে, মরি যাইবো দিয়ানর অবস্থা বুঝিয়রে, আঁত্তুন উত্তরর বিল, দইনর বিল, ফুকর বিল, ফছিমর বিল যিন আছে, ইন এক্কা বড় মাদ্রাসাত সদকা গরি আইয়ো গই, এক্কা অকফ দি আইয়ো গই। এন হইরে হদুন মানে বিছানা মা লড়হার দে মাইনষে, এতে মউত যেত্তে দেহা যা, আজরাইল আলাইহিস সালাতু ওয়াস সালামর অবস্থা যেত্তে একটু একটু দেহা যা, তহন হদ্দে কি, আঁর অমুক উত্তরর বিল, দইনর বিল এক্কা যাই এক্কা হড়ে দি আইয়ো গই, মাদ্রাসার নামত লেখা দি আইয়ো গই। আল্লাহ হদ্দে, এন্দিল্লা সদকা ইন আঁই কবুল গইত্তাম ন। মানুষর গরগরা যেত্তে শুরু অই যাগই, মউত যেত্তে হাঁছে আই যাগই, মউতর হালত দেখিয়রে, ইবা আর বাঁচি থাকিবো দে ইয়ান যেত্তে ইবাত্তু একিন নয়, বুঝি আঁই আর ন থাকিয়ুম বাঁচি, ইয়ান যেত্তে ইবাত্তু বিশ্বাস আই যাগই, তহন হদ্দে কি সদকা গরো, দান গরো, এ গরো, সে গরো। আল্লাহ হদ্দে আঁই সদকা ইবার কবুল গইত্তাম ন। এতল্লা হদ্দে, أنفقوا من قبل أن يأتي أحدكم الموت। ও দুনিয়ার মুসলমান অল, দান গরো, সদকা হায়রাত গরো, অনর মউতর হালত আইবার আগে আগে। কিয়ল্লা হইতারনে, এ মউতর যেত্তে দেখিবো, মানুষ অলে দুইয়ান জিনিসল্লা, হয়েক্কান জিনিসল্লা আশা গরে দে, এর ভিতরে দুইয়ান জিনিস, এক্কান অইলদে, আয় আল্লাহ, আঁরে এক্কা গরি সময় দঅ, আঁই এক্কা فأصدق। আঁই এক্কা আবার বেশি বেশি কি গরি আইস্যুম? সদকা গরি আইস্যুম। হওয়ান গিয়ে দিয়া এক্কান। 2 নম্বরর মাঝে অইলদে, وأكن من الصالحين। আয় আল্লাহ, অনে যদি আঁরে সুযোগ দঅ, দিলে সদকা তো গইজ্জুম তো গইজ্জুম, আরো আঁই নেককার মানুষ অক্কলর ভিতরে শামিল অই আইস্যুম, সুবহানাল্লাহ। তইলে নেককার মাইনষর সুহবত আর সদকা, এই দুইয়ান জিনিস মউতর হালতর মাঝে মানুষ অক্কলত্তু অইন্য জিনিস খেয়ালত আইলেও কিন্তু এই দুইয়ান জিনিস বলে বারবার আত থাকিবো। হায় রে, আঁই এক্কা গরি সময় ফাইতাম, সদকা গরি আইতাম, সদকার ফজিলত দেখে দে, সওয়াব দেখে দে। আরেক্কা সময় ফাইতাম, সদকা গরি আইতাম, আরেক্কা সময় ফাইতাম, মাদ্রাসাত যাই তালেবে এলম বনি আইতাম, আরেক্কা সময় ফাইতাম, ইমাম সাব লই দুস্তিগিরি গরি আইতাম, আরেক্কা সময় ফাইতাম, মুহাদ্দিস সাব লইরে, মুফতি সাব লইরে এক্কা দুস্তিগিরি গরি আইতাম, বন্ধুত্ব গরি আইতাম। আল্লাহ কিয়ামতর মাঠত যদি ফুছার গরে, হইত ফারিবান, আল্লাহ, আঁত্তু হনো আমল নাই। কিন্তু আঁই মুফতি সাব, মুহাদ্দিস সাব, ইমাম সাব, খতিব সাব, মাদ্রাসার তালেবে এলম অক্কল এবং উস্তাদ অক্কল লইরে আঁই এগ্গুয়া বন্ধুত্ব গইজ্জিলাম, আল্লাহ, আঁত্তু আর হনো আমল নাই। আল্লাহরে এন্দিল্লা এক্কান হতা হইবার সুযোগ ফান। وأكن من الصالحين। আয় আল্লাহ, আঁরে এক্কান যদি সুযোগ দঅ দইলে, আঁই সদকা গরি আইস্যুম আর আঁই নেককার মানুষ অলর ভিতরে শামিল অই আইস্যুম। এই দুইয়ান জিনিসল্লা মানুষ বেশি দিলর মাঝে তমান্না ওলা বই থাকে। এবার দেখো, ক্যাম্পর মানুষ অইলেও কিন্তু আল্লাহ পাক রব্বুল আলামিন এমন ফুসাওয়ালা অইয়্যে, কিয়ো হারামি তরিকালে ফুসা হামার, আর কিছু হালালি তরিকালে ফুসা হামার। ক্যাম্পর জমিনর ভিতরে এডে যদি সরকারর গনা অনুযায়ী 12 লাখ, 13 লাখ রোহিঙ্গা মুসলমান যদি ক্যাম্পর ভিতরে থাকে দে অইলে, রিফিউজি বইন্যে, 12 লাখর ভিতরে হমত 1 লাখ মানুষ, হমত হ লাখ যে? হমত 1 লাখ ফইয্যন্ত মানুষ, অনে যদি হিসাব গরি চন, হমত 1 লাখ মানুষত্তুন হজ ফরজ অইয়ে দে এন্দিল্লা মানুষ লগত ফাইবা ন। হ লাখ যে? 13 লাখর ভিতরে হমত 1 লাখ ফাইবান। এব্বে 1 লাখত্তু আধা লাখ বাদ দিলে হমত 600 মানুষ। কি হদে? অনে অর্ধ লাখ, 50,000 ফইয্যন্ত অনে মানুষ ফাইবান দে, যিনত্তুন এদুন টিঁয়া অই গিয়ই, যে টিঁয়ায়ে অনরার কি ফরজ অই গিয়ই? হজ ফরজ অই গিয়ই। আছে না নাকি নাই যে? আবার এদুন মানুষ ফাইবান, 12 লাখর ভিতরে হমত 10 লাখ মানুষ, গুরা দে বুড়া বাদ দিলে, আরো 2 লাখ বাদ দন, হমত 8 লাখ মানুষ অনে এন্দিল্লা ফাইবান, যিনি উমরা গরিয়েরে আবার আই ফারে দে এদুন ফোসাওয়ালা, শক্তিওয়ালা বইন্যে। এহন তো বেশি টিঁয়া হরচ ন অর, 1,30,000 টিঁয়া দি উমরা গরা যা। 1,30,000 টিঁয়া হরচ গইল্লে, পাসপোর্ট থাকিলে, বেগ্গুন ঠিকঠাক থাকিলে উমরা গরা যা। যদি আরকানর মুসলমান অক্কল যদি উমরা গইত্তো যাই ফাইত্তো, আঁর মনে হয় আরকানর মুসলমান অক্কল ক্যাম্পর ভিতরে যুন আছে, এ ক্যাম্পর ভিতরত্তু হমত 8 লাখ মানুষ উমরা গরিবল্লা তৈয়ার অইতো ইনশাআল্লাহ। আল্লাহ এদ্দুর ওসাআত দিয়ে মানুষ অক্কলরে। এন্দিল্লা ফইসাওয়ালা মানুষ অইয়ে না নাকি ন যে? যারা ছোডত্তু ছোড ব্যবসা গরের, আলহামদুলিল্লাহ, এর ভিতরে হালালি ব্যবসা গইল্লে গরক, হারামি ব্যবসা গইল্লে গরক, হারাম গিনর হতা তহন আঁরাত্তু আনা ন ফরের। আবার ইয়া এক্কান বাইরে লই যাবি ধরি। হালালি যারা ব্যবসা গরের, যারা হালালি ব্যবসা গরের, ব্যবসা গরেদ্দে ইবা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, হালালি ভাবে ব্যবসা গরেদ্দে ইবা এদুন টিঁয়ার মালিক বইন্যে, যেদুন টিঁয়া দিয়েরে ইবা মক্কা মদিনাত্তু ঘুরি উমরা গরি আইত ফারে। এব্বে হমত 1.5 লাখ টিঁয়া, বাংলা টিঁয়া 1.5 লাখ টিঁয়ার মালিক নাই দে এন্দিল্লা হনো দোয়াইন্না নাই ফানলা আশা গরি। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, বেগ্গুনর আতর মাঝে ফইসা আছে, আল্লায় দিয়ে, আল্লার রহমতর নজরে চাই, মহাব্বতর নজরে চাই, আল্লায় বেগ্গুনরে ফইসার মালিক বানাইয়ে। ও দুনিয়ার মুসলমান অল, কিছু মানুষ অলে এহনো ফইয্যন্ত জেহনর মাঝে কি রাইক্যে হই ফারে নে? অদে আঁরা তো মুসাফের, আঁরা এডে হনো হষ্ট গরি, হিজরত গরি জীবন হাডাইর, এডে আঁরাত্তুন কি আবার সদকা হায়রাত বাজি, আঁরা সদকা হাইদ্দে এডে আঁরা হন্দু দির? হন্দিল্লা সুন্দর হল চ। মাদ্রাসাওয়ালা যাইলে, ও বাজি অল, দ্বীন কায়েম রাকিবল্লা মাদ্রাসারে কায়েম রাকো, মাদ্রাসারে মজবুত বানো। উস্তাদ অক্কলর বেতনর ব্যবস্থা নাই, উস্তাদ অলর ফুজ্জিয়াইন হাঁদের, মাদ্রাসা ফেলাই ন যাগই, 1 মাস বাকি, 2 মাস বাকি, বেতন নাই, মক্তব বন্ধ অই যারগই, মসজিদ বন্ধ অই যারগই, মাদ্রাসা বন্ধ অই যারগই, বেতন ন ফাদ্দে নমাজ ফরিয়া ফা ন যার, মক্তব ফরিয়া ফা ন যার। তোঁয়ারা এক্কা দ্বীনরে সদকা, দ্বীনরে নসরত গরো, إن تنصروا الله ينصركم। আল্লার দ্বীনরে নসরত গরদ্দে অইলে আল্লার ওয়াদা, আল্লায়ে অনরারে নসরত গরিবো, আলহামদুলিল্লাহ। এন হই দান গইত্তো যাইলে, আঁরা দে হরাত হাই জীবন হাডাইদ্দে, এডে আবার আঁরা সদকা হন্দু দিয়ুম? কেন সুন্দর তাল চ। মেরে মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলে মানুষর দরবার যাইয়েরে যে চাঁদা গরে, মেরে মোহতরম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনত্তুন বোর্ডিংঅর হবর লইয়েরে, ফাইজ্জা মানুষ বেগ্গিনত্তুন মিটিং মিছিল গরিয়েরে, মসজিদর মাঝে মশওয়ারা গরিয়েরে, বেগ্গুনত্তুন মাসে মাসে মাদ্রাসার বোর্ডিংঅরে তাজা রাকা ফইত্তো দে হালতর মাঝে। আঁরার এলাকার মাঝে এক্কান বড় মাদ্রাসা আছে, এই বড় মাদ্রাসার মাঝে মাসে 1.5 লাখ 2 লাখ টিঁয়ার ধরো হরচ, মাসে 5 লাখ টিঁয়ার ধরো হরচ, 200 ফইয্যন্ত, 150 ফইয্যন্ত ছাত্র বোর্ডিংঅর মাঝে হানা হা, এ ফুজ্জিয়াইন্দর বোর্ডিং কেনে চলের? মাসে 1.5 লাখ টিঁয়া বেতন মিলাই ন ফারের, 1.5 লাখ টিঁয়া চইলর বস্তা, গরুর গোস্ত, মাংস, গরুর গোস্ত, মাছ কিনিবল্লা 1.5 লাখ টিঁয়া ফইয্যন্ত টিঁয়ার হন্তু ব্যবস্থা? বোর্ডিং যদি বন্ধ অই যাগই, ছোড ছোড বাইচ্চা অক্কল, গরিব মাইনষর ফুয়াইন অক্কল, যিনে বোর্ডিংঅর মাঝে হাইবো হইয়েরে নাম দিয়ে, ইতারার হানা গালর মাঝে যদি হানা ন উডেদ্দে অইলে, হালিয়া বিন্না মাদ্রাসাত্তুন ঘরত ন যাইবোই নে? আঁরা বেগ্গুনত্তুন জিম্মা, অনে হনে হ বস্তা চইল দিবা হ, হ কেজি তেল দিবা হ। এন হইয়েরে এলাকার মানুষ অলত্তুন মহাব্বতর নজরে তকসিম গরি গরি, ভাগ গরি গরিয়েরে মাদ্রাসার মাঝে মাসে মাসে হানা ফোঁছাই দিয়া ফইত্তো দে হালতত। আঁই এদ্দে অনে ন দিদ্দে এতল্লাই উলামায়ে কেরাম অক্কল অনর ঘরে ঘরে, মসইতে মসইতে, বলকে বলকে, জাগা জাগা, দোয়ানে দোয়ানে মাদ্রাসার চাঁদার দাওয়াত দের নে নাকি ন দের? মেরে মোহতরম দোস্ত বুজুর্গ, হদুনে এতরাজ তুলে হদে, দুনিয়ার মাঝে মাগর নান হডে আছে, মাগি মাগি কেনে মাদ্রাসা চালাইবো? মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমান অল, ইন মাগিত আইস্যে দে ন, ইন মাগিত আইস্যে দে ন, ইতারা মানষর ঘরর মাঝে হাজ গইল্লে, ডেইলি হাজ গইল্লে, 500, 700, 800 টিঁয়ার ধরে টিঁয়া ফাইবো না নাকি ন ফাইবো? কিন্তু উগ্গুয়া মৌলানা সাব চাঁদা গইত্তো আইস্যে দে, মৌলানা সাবর ফুয়ারে ফুয়াইন আছে 10 জন, মৌলানা সাব সহ হত জন? 11 জন। 11 জন অনর ঘরর মাঝে চাঁদা গইত্তো আইস্যে, সারাদিন মেহনত গরিয়েরে 11 জনে দুই বস্তা, তিন বস্তা চইল ন ফা, যিনর দাম 5000, 6000 টিঁয়া ফইয্যন্ত ন আইয়ে। কিন্তু 11 জনে যদি হাজ গইত্তো, 11,000 ফাইতো না নাকি ন ফাইতো? 11 জনে চাঁদা গইল্লে হদুন ফাইতো? এব্বে হমত ফাইলে 11 জনে যদি বার কুলে যদি হাজ গইত্তো, হ টিঁয়া ফাইতো? 11,000 টিঁয়া ফাইতো। হতার উঅরে হতা এরিয়া। 11 জনে যদি মেহনত গরি হাজ গরেদ্দে অইলে 10,000 টিঁয়া ন ফাইতো? কিন্তু এহন চাঁদা গরি ফাইতো হদুন? 6000, 5000। তইলে 11 জনে মেহনত গইত্তো বুলি, অথচ চাঁদা গরিবার সময় যে নলার ফাঁসর দে ফুয়াই যাগই, কি ফুয়াই যাগই যে? নলার ফাঁসর দে ফুয়াই যাগই। গাল গলো গই, হাইতো ন ফা, লইতো ন ফা। ফান তো আগে বই বই আষ্টানা কিলি হাইতো হুজুরে। এহন দুঁরাদুঁরির মাঝে ফানর কিলি গুঁড়া কি হয় দে 2-3 ঘন্টা বাদে উগ্গুয়া কিলি ফানর কিলি জুরাইতে মুশকিল অই যায়। ইদুন কষ্ট গরি ফোয়াইন সোয়াইনদের লইয়েরে মাইনষর ঘরে ঘরে দাওয়াত দিয়ে দে, চাঁদার দাওয়াত দিয়ে, ইতারা মেহনত গরি ফাইয়ে দে 5000। কিন্তু মাইনষর ঘরর মাঝে হাজ গইত্তো 5000, হনকিয়ার ঘরে যে এরে গুলামি গইত্তো, হাজ গইত্তো, 10,000 টিঁয়া ফাইতো। তইলে ইতারা কি বেকুফ দে নাকি চালাক দে? 10,000 টিঁয়া বাদ দিয়েরে কেল্লা 5000 টিঁয়া লই দুঁরাদুঁরি গরে? ও দুনিয়ার মুসলমান অল, উলামায়ে কেরাম অক্কলে আকলে যে জিনিস্সান অনরার সামনে বয়ান গরে, আলেম অলর চোকর দেখাইলে দূরবিনি, 5 বছর ফরে কি অইবো? অনর ফুজ্জিয়ান হন হালতত ফরিবো? অনর ফুজ্জিয়ান কি বেদিনি বনিবো নাকি দিনদার বনিবো? ইন বেগ্গুন বুঝিয়রে উলামায়ে কেরাম অক্কলে বাতেল অলর সাথে মোকাবেলা গরে। ও দুনিয়ার মুসলমান অল, এহন যদি অনত্তু বুঝন ন আইয়ে দে অইলে, উলামায়ে কেরাম অক্কলে এক্কান এক্কান বিষয় ওয়াজর মাঝে লটকি ধইজ্জিলে, এক্কান এক্কান বিষয় লইয়েরে টানি ধইজ্জিলে, ইন আজিয়া অনত্তুন বুঝন ন আইলেও 3 বছর 5 বছরর মাথাত যাইয়েরে বুঝনত আইবো। ও দুনিয়ার মুসলমান অল, ফকিহুল মিল্লাত মুফতি আব্দুর রহমান সাহেব হুজুর রহমতুল্লাহি আলাইহি, বাংলাদেশর একজন বড় মুফতি সাহেব, যিবার হাজার হাজার ছাত্র অল দুনিয়ার মাঝে জীবন হারার। এত বড় মুফতি বাংলাদেশর জমিনর মধ্যে আর ন গুজরে, এত বড় মুফতি। ইবায় বাতিল অক্কলর দরমিয়ান বাতিল অক্কলর হতারে এমন ভাবে তুলি ধরিতো, হুজুর যেতদিন জিয়াতা আছে এতদিন ন বুঝে। হুজুর দুনিয়াত্তুন এন্তেকাল অনর ফরে বেগ্গুনত্তুন বুঝনত আইয়ের। আঁরার হুজুর অলে যে বিষয়গিন মাহফিলর মাঝে ধরি থাকিতো, আসলে ইন আঁরা আগে ন বুঝি, আঁরাত্তুন এহনত বুঝনত আইয়ের। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, উলামায়ে কেরাম অক্কলে হেদায়েতর নজরে চায়, এলমর নজরে চায়, অনর ফুজ্জিয়াইন্দরে নাজায়েজ তরিকাত্তু বাঁচাইবল্লা যে নসিহতগিন অনরার সামনে বয়ান গরি যা, যদি অনত্তুন এহন বুঝনত ন আইলেও, অনত্তুন বেহা বেহা মিক্কা লাগিলেও, 5 বছর, 6 বছরর মাথাত যাইয়েরে বুঝি ফারিবা, মৌলভী সাবে সহি হইয়ে না নাকি নাজায়েজ তরিকা লই হইয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, উলামায়ে কেরাম অক্কলর আকল নষ্ট ন, আকল ফরিষ্কার। কোরআনর আকল, হাদিসর আকলর সামনে দুনিয়ার হনো আকল নাই। কোরআনর ব্রেইন, হাদিসর ব্রেইনর সামনে হনো ব্রেইন নাই। কোরআনর সিয়াসত, হাদিসর সিয়াসতর সামনে হনো সিয়াসত নাই। এতল্লাই মলই অল 10 জন, উস্তাদ সহ 11 জন, চাঁদা গইত্তো যাইয়েরে ফাইয়ে দে 5000 টিঁয়া, মাইনষর ঘরর মাঝে হাজ গইত্তো বুলি, যে হষ্টগিন এডে দুঁরাদুঁরি ফাহার ওর মিক্কা নিচে দুঁরাদুঁরি গরি মাইনষর ঘরত দাওয়াত দিয়ে, ইত্তুন আরো এদ্দক হষ্ট যদি গইত্তো, 10,000 টিঁয়াত্তুন আরো বেশি টিঁয়া ফাইতো। কিন্তু ইয়ান ন গরি ইয়ান কা গইজ্জে? মেরা মোহতরম দোস্ত বুজুর্গ, এন এন গরো, আঁই এদ্দে অনর সামনে আছি, অনর ডান ডাত্তু, বাম ডাত্তু, উত্তর ডাত্তু, দইন ডাত্তু, অনর ফাহারর ওরে, ফাহারর নিচে, দোয়ানর মুন্তুন, দোয়ানর ফিছত্তুন। এন এন গরো আছে, যে ঘরে বছর ফুরাই যারগই দে, 500 টিঁয়া আল্লার রাস্তার মাঝে সদকা ন গরে। এন এন গরো আছে, যে ঘরর মাঝে হনোদিন, যে ঘরর ফুজ্জিয়াইন্দর হানর মাঝে হনোদিন মাদ্রাসার নাম ন ফুনে, যে ঘরর মাঝে হনোদিন মসজিদর নাম ফুনা ন যা, যে ঘরর মাঝে হনোদিন তালেবে এলম অলর কদম ন দে, মেরে মোহতরম দোস্ত বুজুর্গ। আল্লাহ তাআলা তালেবে এলম অলরে এন্দিল্লা, এন্দিল্লা রূপ দিয়রে ফয়দা গইজ্জে। যে তালেবে এলম অনর গাঁডার দুয়ারে যাইয়রে ফলানা মাদ্রাসাত্তুন চাঁদা গইত্তে আইস্যে এন হ, এই তালেবে এলম ইবা অনর গাঁডার দুয়ারে ঠেং দঅনর ফোঁয়ারে ফোঁয়ারে অনর বিড়াত্তুন সমস্ত হারাফ জিনিস বেগ্গুন বাইর অই গিয়ে, সুবহানাল্লাহ। তালেবে এলম অক্কলর সম্পর্কে ফজিলত বয়ান গরের, মেরে মোহতরম দোস্ত বুজুর্গ। কবরস্থানর ডাহত্তুন আঁডি যাইবার ফোঁয়ারে ফোঁয়ারে যেতক্ষণ ফইয্যন্ত কবর ফার ন অয়, ততক্ষণ ফইয্যন্ত আল্লাহ তাআলা হক্কানি আলেম অল বুজুর্গানে কেরাম অক্কলর উসিলায়, তালেবে এলম অলর উসিলায় কবরর আজাবরে বলে তিয়াগারে রাখিবো, সুবহানাল্লাহ। এতল্লা হদ্দে ফরইন্না ফুয়াইন ফাইলে শুক্কুবার দিন, বিশুবার দিন সময় উগ্গা ফাইলে এক্কা আতত ধরি নাস্তা ফানি হাবাই, এক্কা ফোঁয়ারে তোঁয়ার বাফর কবর জিয়ারত গরাইতে লই যাইয়ো। এ তালেবে এলম ইবার বরকতে যেতক্ষণ ইয়াত থাকিবো আল্লাহ এতক্ষণ ফইয্যন্ত কবরর আজাবরে মাফ গরি দিবো, আলহামদুলিল্লাহ। এ তালেবে এলম ইবা তোঁয়ার ঘরত গিয়ে দিয়ে চাঁদা গরিবল্লা, তুঁই চাঁদা দঅ ন দঅ ইয়ান আইদ্দে দূরর হতা। কিন্তু তোঁয়ার ঘরর মইধ্যে কদম দিয়ে, আল্লাহ এক কদমর বরকতে তোঁয়ারে হত্তর মুসিবতত্তু আল্লাহ হেফাজত গইজ্জে হইতারা। মেরে মোহতারাম দোস্ত বুজুর্গ, হনদিন 500 টিয়া, 50 টিয়া, বড় মাদ্রাসার বালুহালি বড় মাদ্রাসা যিয়ান নামি দামি মাদ্রাসা, ইয়ানত যাইয়েরে 500 টিয়া হনদিন বান বক্সত গলাই ন দে, 500 টিয়া বোর্ডিংত খরচ গরিবল্লা ন দে, উস্তাদ অলর বেতন দিবল্লা ন দে, 500 টিয়ার হনদিন এক জোড়া হঅর কিনি ন দে, এক জোড়া সেন্টার কিনি ন দে। এন এন ঘর, যে ঘরর মাঝে সদকা ন গরনর হারনে আল্লাহর আজাব অল বলে মানুষ অলর মাথার উঅত্তুন ফাআরর মতো গরিয়েরে ঘুরাত থাকে। মিউলা যেন্দিল্লা ঘুরে, মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে চোখে ন দেখিলেও মানুষ অলর মুসিবত যিয়ান আছে ইয়ান বলে মাথার উঅরে ঘুরে। মানুষ যখন সদকা গরা শুরু গরে, আল্লাহ তাআলা মিউলা যেন্দিল্লা ফানি বানাই ফেলা, মানুষ ইবার মুসিবতরে এন্দিল্লা ফানি বানাই ফেলা। ও মা অল, অনরার ঘরর দরবারর মাঝে মাদ্রাসার দাওয়াত দিতে আইস্যে, অনে হনদিন 500 টিয়া, 50 টিয়া আল্লাহর রাস্তার মাঝে সদকা ন গরো। তালেবে এলম অল বছরে একবার দুইবার অনর দরবারত আইস্যে, মৌলানা সাব একবার দুইবার অনর দরবারত আইস্যে, অনর ঘরর মাঝে হই বুলিওরে 1 কেজি চাউল, আধা কেজি চাউল বাইর গরনর ফরে ফরে, এই সদকা ইয়ানর উসিলায় অনর মুসিবতরে ফানি বানাই দি ফেলাই, আলহামদুলিল্লাহ। মাথার উঅরে ফরি তোঁয়ারে ফানি বানাই ফেলাই বলে চাইল দে এন্দিল্লা এক্কান মুসিবত। আল্লায়ে উলামায়ে কেরাম অক্কল তোঁয়ার ঘরর মাঝে কদম দিয়োরে, তোঁয়ার ঘরত্তু যেতে কিছু বাইর গইজ্জে, বাইর গরা ইয়ানর উসিলা লই আল্লাহ তোঁয়ার ঘরর ফাত্তর যিবা মুসিবত বনি আইস্যিল, মুসিবত যিয়ান ফাত্তর বনি আইস্যিল, আল্লাহ ফাত্তর ইবারে ফানি বানাইয়ে নাকি ন বানাইয়ে? এতল্লা হদ্দে আল্লাহর নবী হাদিসর মধ্যে ফরমান, "بادروا بالصدقة فإن البلاء لا يتخطاها." ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর রাস্তার মাঝে সদকা গরিবল্লা জিতাজিতি গরো, মুসাবাকা দয়া বনো, হারাগত্তু হনে যাইত ফারে সদকা দঅনর মাঝে হাতরে বাড়াই দঅ। আল্লাহ পাক রব্বুল আলামিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "فإن البلاء لا يتخطاها." অত মুসিবত যিয়ান আছে, ইয়ান সদকা গইজ্জে দে ইয়ানর উসিলায় সদকারে হনদিন ডিঁয়াই যাই ন ফারে, সুবহানাল্লাহ। তাইলে মৌলভী সাব চাঁদা গইত্তে গিয়ে দে ফাইদা নাকি ন দে? হঅ না যে? নাকি মাগি মাগি আর হতদিন মাদ্রাসা চালাইবা ইয়ান হইবা? না, আঁরা হই দিরি, আঁরা হই দিন। মেরে মোহতারাম দোস্ত বুজুর্গ, এ তালেবে এলম অল, উস্তাদ অল অনর ঘরর মাঝে দাওয়াত দিতে গিয়ে, মাদ্রাসার মাঝে সভা চলের, জলসা চলের, ছেড়ি দিতে গিয়ে, মেরে মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, তালেবে এলম অনর ঘরত যাইয়েরে, অনর ফুজ্জিয়াইন্দর হানর মাঝে ফুনে ফান গরি, আঁরা ফলানা বড় মাদ্রাসাত্তুন আইস্যি দে, ফলানা কাসিমুল উলুম মাদ্রাসাত্তুন আইস্যি, মুফতি সাবর, মুহাদ্দিস সাবর মাদ্রাসাত্তুন চাঁদা গইত্তো আইস্যি দে। এন হইয়েরে অনর ফুজ্জিয়াইন্দে ফুনে ফান, এ মাদ্রাসা হঅদে ইয়ানর নাম্মান বড় গরি অনর ঘরর মাঝে তেলাওয়াত গইজ্জে না নাকি ন গরে? অনর ফোয়ার হানত মাদ্রাসার নাম ফুইন্যে, অনর ফেডর ভিতরে বাইচ্চা থাকে দে অইলে কুদরতর মাধ্যমে আল্লাহ এ হামেলা মাইয়াফোয়াইন্দর ফেডর মাঝেও, হানর মাঝে, বাইচ্চার হানর মাঝেও মাদ্রাসার আওয়াজ ফুনা যার। মেরে মোহতারাম দোস্ত বুজুর্গ, অনর ফুজ্জিয়াইন জিনর ঘরত্তুন এইলতো ন দিতা, জীবনভর দুনিয়াবি এলম লই ফরাই রাইক্যো, মাদ্রাসার হাছে হাছেও যাইতো ন দর। উলামায়ে কেরাম অক্কল, তালেবে এলম অল অনর ঘরর মাঝে গলনর ফরে ফরে, এ তালেবে এলম অলর নকশা ইয়ান অনর ফোয়ার চোগত ফইজ্জে না নাকি ন ফরে? ও দুনিয়ার মুসলমান অল, মাদ্রাসার দাওয়াত দিয়ে, তালেবে এলম অলর সকল দেহা দিয়ে, তালেবে এলম অক্কলর কুর্তায় দেহা দিয়ে, উলামায়ে কেরাম অক্কলর সকল দেহা দিয়ে, অনর মুসিবতরে দূর গরিবল্লা অনত্তুন সদকায় লইয়ে, অনর ঘরর মাঝে আঁড়ি আঁড়ি দাওয়াত দিয়ে, অনত্তুন মাদ্রাসার মাঝে যাইয়েরে ফোঁছাই দিয়া ফইত্তো। অনর এক্কান জিম্মা দ্বীনর হেফাজত গরন, অনে আজিন্না বিন্না দ্বীনর হেফাজত ন গরন দে তল্লাই উলামায়ে কেরাম অক্কল অনর ঘরর মাঝে মুসিবত আইবার আগে আগে মুসিবত্তানরে দূর গরিবার নিয়তে অনর ঘরত্তুন চাঁদা ইন লইয়েরে মাদ্রাসাত আনি দে, ইয়াত্তুন আরো বড় ফায়দার হতা আর কি আছে? এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, সদকা হঅদে ইয়ান মানুষ অলর যেত্তর মুসিবত অক না কেন, মুসিবত ইয়ানরে ফানি বানাই দে, মুসিবত ইয়ানরে এমন ভাবে দূর গরে। আবার যেতদিন ডঁর এক্কান গুনার মাঝে শামিল ন, ততদিন আঁর মুসিবত ইয়ান অনর ঢাহে আইতো ন। এন্দিল্লা গরিয়রে দান হায়রাত গরাইবল্লা উলামায়ে কেরাম অক্কল অনর দরবারত দুঁরেদ্দে। এই মাদ্রাসা ইনরে আঁরাত্তু তাজা গরা ফরেদ্দে সদকা হায়রাত গরি, দান হায়রাত গরি, গরিব মাইনষর ফুয়াইন্তরে সদকা গরি, যে যেত্তারান ফারে এত্তারান দিয়রে আঁরাত্তুন মসজিদ মাদ্রাসারে তাজা রাকা ফরেদ্দে। ইয়ান অইলদে বর্তমান সময়র সবচাইতে সদকায়ে জারিয়াল্লাই সবচাইতে বেশি আলা দরজার জাগা। 1 নম্বর, মউতর হালতর মাঝে তইলে মাইনষে মনে মনে হইবো দে আল্লারে, আল্লাহ, আয় আল্লাহ, فأصدق وأكن من الصالحين. لولا أخرتني إلى أجل قريب فأصدق. আয় আল্লাহ, অনে আঁরে আবার কিছু সময় যদি অনে এক্কা গরি সময় দন দইলে ফিছা যায়, আয় আল্লাহ, আঁই এক্কা গরি বেশি বেশি সদকা গরি আইতাম। তইলে মানুষে মউতর হালতর মাঝে সদকা হঅ দে ইয়ানরে এক্কা এক্কা দামি বুলি মনে গইজ্জে নাকি বেশি দামি বুলি মনে গইজ্জে? হঅ না যে। মউতর হালতর মাঝে সদকা গরনর মিক্কা নজর যা না নাকি ন যা যে? মউতর হালতর মাঝে আফসোস ইয়ান গরা ন ফরে ফান, আল্লার হাঁছে আবার সুয়াল গরা ন ফরে ফান, সুয়াল গইল্লে তহন আল্লাহ ফিছা আইতে দিতো ন। তইলে সুয়াল ইয়ান মা হনো ফায়দা আছে না? সুয়াল ইয়ান গরা ন ফরে ফান, দুনিয়াত থাকিতে সদকা গরা ফরিবো নাকি ন ফরিবো যে? হ টিঁয়া থাইলে সদকা গরা ফরে তো মাইনষত্তু? হ টিঁয়া থাইলে সদকা গরা ফরে? নাকি সদকা দুই ডইল্লা আছে। সদকা দুই ডইল্লা, সদকায়ে ওয়াজিবা, সদকায়ে নাফেলা। সদকায়ে ওয়াজিব অইলদে জাকাতর সময় জাকাত যদি নেসাব ফরিমানত দইলে, শর্ত শরাইত ফাজাত দইলে, ইবারে ওয়াজিবি জাকাত আদায় গরা ফরে, ফরজ হিসাবে আদায় গরা ফরে। জাকাত ইবা আলাদা, সদকায়ে ওয়াজিবাতর ভিতরে। এরফরে যাইয়েরে কি হঅ দে, রমজান শরীফ মার রোজা রাইক্কে ন নে, সদকাতুল ফিতর যারাত্তুন ওয়াজিব অইয়ে, ইবা ওয়াজিবি সদকা। আর উগ্গুয়া আছে দে নাফেলা সদকা। নফল সদকা যেতুন মনে হয় এতুন মাঝে দিত ফারে, যারা মনে হয় তারা দিত ফারে। যেমন হাশেমি বংশ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশ যারা আছে, আব্বাসি বংশ, হাশেমি বংশ, ইতারারে সদকা দি ন ফারে, জাকাতর টিঁয়া তারা হাই ন ফারে। যেন্দিল্লা জাকাত ফরজ অদে ইদুন টিঁয়া থাকিলে যেন্দিল্লা ইবা জাকাতর টিঁয়া হাই ন ফারে। বুইজ্জো না যে? এন্দিল্লা হনো উগ্গুয়া মানুষ রসুলর বংশধর অইয়ে, এত্তিরে তো এহন তো নাই। রসুলর বংশধর, হাশেমি বংশধরর যদি হনো কিয়া আছিল অইলে রসুলর জমানার মাঝে ইতারা কি হাই ন ফাইত্তো যে? সদকা হাই ন ফাইত্তো। কিন্তু আল্লার নবী ফরমাদ্দে, সদকা হাই ন ফাইল্লেও সদকায়ে ওয়াজিবা হাই ন ফারেদ্দে রে, কিন্তু সদকায়ে নাফেলা তো হাইত ফারিবো। খুশি গরি আঁই অনরে এক্কা গরি হাদিয়া দিদ্দি। আঁই অনরে এক্কা সদকা গরি দি, সদকায়ে নাফেলা। এন্দিল্লা নাফেল সদকা হনর এজাজত আছে। নফল সদকা, নাফেলা সদকা। তইলে আঁরা যারা ওয়াজ ফুনির মাইকর মাঝে, মাহফিলর মাঝে, আল্লার রাস্তার মাঝে সদকা, আঁরা মনে গরির দে কি আঁত্তু ইদুন টিঁয়া থাইলে গরা ফরিবো, নইলে আর সদকা গরা ফইত্তো ন। এন্দিল্লা যেহানত ন। সদকায়ে নাফেলা হার হালতর মাঝে গরা যা, হার টাইমত গরা যা, এক বেলা আছে, আর এক বেলা আল্লার রাস্তার মাঝে সদকা গরি ফেলা যা। হঅর জোড়া আছে, আর জোড়া আছে দে আঁট টাইন্যা দিবারে দে ফেলা যা। ঘরর মাঝে 10 কেজি চলা আছে, আঁট টাইন্যা দিবারে 1 কেজি, আধা কেজি, এক ফোয়া দিয়া যা। হার হালতর মাঝে সদকায়ে নাফেলা যিয়ান আছে, তুয়ানগরে দিত ফারে, গরিবও দিত ফারে, ধনীও, ফকিরও, মিসকিনও, তুয়ানগরও, হালাইও, রাঙাইও, ধলাইও, মাস্টরও, ডাক্তরও, ইঞ্জিনিয়ারও, মুফতিও, মুহাদ্দিস সাব, যে হনো কিয়ে সদকা গরিত ফারে, সদকায়ে নাফেলা হদিন। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরে, ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, রসুলর একমাত্র আদরর মাইয়া কন্যা ফাতিমা রাদিয়াল্লাহু তাআলা আনহার বিয়ার সময় এক জোড়া নতুন হঅর কিনি আনি দিয়ে। বিয়ার সময়, বিয়ার দিন ফিঁদিবল্লা। মেরে মোহতরম দোস্ত বুজুর্গ, এক ফকির আইয়রে হদ্দে, "ও ফাতেমা, অনত্তুন এক জোড়া ফুরান হঅর থাকিলে এক্কা আঁরে হঅরগিন দনা।" ফকির মিসকিন অক্কল আই হঅ দে কি, "আঁরে জোড়া হঅর দঅ, অনর মাঝে জোড়া হঅর থাকিলে দনা।" হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার দরবারত আইয়েরে হদ্দে, "ও ফাতেমা, অনত্তুন এক জোড়া ফুরান হঅর থাকিলে আঁরে এক্কা জোড়া হঅর দনা।" হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমার, "আঁত্তুন মোটেমাট হঅর আছিল দুই জোড়া।" হ জোড়া যে? এক জোড়া অইলদে ফুরান, আর এক জোড়া অইলদে বিয়ার দিন ফিঁদিবল্লা আইন্নি দে নতুন। ও মা বোনাইন অল, আজিয়া ফকিরত্তুন ফকির, গরিবত্তুন গরিব, দুনিয়ার মাঝে এন্দিল্লা হনো মাইয়াফোয়া আছে নে, যে মাইয়াফোয়াত্তুন এক ফেটি হঅর নাই? এব্বে গরিব, যিবাত্তুন কিছু নাই, ইবাত্তুন এক ফেটি কি আছে? অ ভাই নাই? এক ফেটি হঅর নাই? ন থাকিলে ডাঁহাটি টাঁহাটি গরি অইলেও বিয়া দিল না দে। হঅ না যে, এব্বে গরিব অদে ইবারেও, হলুগ্গো বইয়েরে বিয়া দিন এক্কে হঅ দে, এক ফেটি ফুরাইবো দে, আলমারিত তো ফুরাই ন দে। মেরা মোহতারাম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কিভাবে জীবন হাডাইয়্যে, মেরা মোহতারাম দোস্ত বুজুর্গ। আজিয়া আঁই এদ্দে অনে দামি দামি ওয়ান শার্টর উঅরে ঘুম যাইদ্দে, দামি দামি ওয়ান শার্ট ফিঁদি ফিঁদিয়রে বেড়াইদ্দে। ও মা অল, সাহাবিয়া মাইয়াফোয়াইন্দর মিক্কা, তারার জীবনর মিক্কা চোখ আঁডাই চঅ। আজিয়া অনর জামাইয়ে অনরে ফাঁচ জোড়াত্তুন বেশি হঅর জোড়াই দি ন ফারে দে ইয়ানল্লা, জামাইর হতায় হতায় জোয়াব দদ্দে মাইয়াফোয়াইন অল। ও মাইয়াফোয়াইন অল, আল্লাহ তাআলা এদ্দে অনর বেড়িয়াইন্দরে এন্দিল্লা নিয়ামতর মাঝে রাইক্যে মেরা মোহতারাম দোস্ত বুজুর্গ। ও ফর্দানশীন মা বোনাইন অল, 20 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই, 30 জোড়া, 40 জোড়ার নিচে হনো কিয়ত্তুন হঅর নাই। এব্বে নাই দে ইবাত্তুন 10 জোড়া হঅর আছে না নাকি নাই? হ্যাঁ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা শুধু দুই জোড়া হঅর, এক জোড়া ফুরান আর এক জোড়া নতুন। হরাম মনি যেঁত্তে আইস্যে বা আওয়াজ দেদ্দে ঘরর বাত্তুন, "ও ফাতেমা, আঁত্তুন ফিঁদিবল্লা হঅর নাই, আঁর এক জোড়া ফুরান হঅর থাকিলে হঅরগিন এক্কান দঅ।" হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মাথারে মিক্কা গরি চিন্তা গরি চার, আঁত্তু ফুরান হঅর আছে দে এক জোড়া, আর এক জোড়া আঁর বাবা আঁরে কিনি দিয়ে দে বিয়ার দিন গাত দিবল্লা। আলী রাদিয়াল্লাহু তাআলা আনহুর বিয়ার দিন গাত দিবল্লা আঁরাল্লা এক জোড়া নতুন হঅর আইন্যে। এহন কি আঁই নতুনদিন দিয়ুম নাকি ফুরানদিন দিয়ুম? ফুরানদিন দি ফেলাইদ্দে অইলে নতুনদিন আগে ফিঁদি ফেলা ন ফরের না? মেরা মোহতারাম দোস্ত বুজুর্গ, ফুরানদিন দিবল্লা বলে হাত যা বারবার। ফুরানদিনর মিক্কা হাত যাইলে আল্লাহ তাআলার এক্কা কোরআনর আয়াতর মনত উডে। لن تنالوا البر حتى تنفقوا مما تحبون। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ পাক রব্বুল আলামিনে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন মরতফোয়াইন, তোঁয়ারা এতক্ষণ ফইয্যন্ত ভালাই নেকি হাসিল গরি ন ফারিবা, যেতক্ষণ ফইয্যন্ত তোঁয়াত্তুন যিয়ান যে জিনিস্যান বেশি ফছন্দ, ইয়ান আল্লাহর রাস্তার মাঝে হরচ ন গর, ততক্ষণ ফইয্যন্ত তুঁই নেকি হাসিল গরি ন ফারিবা। আঁই ফাতেমায়ে যুদি ফুরান হঅর যুদি দান গরি দইলে, তইলে কোরআনর আয়াতর মুখালফতি অইবো। কোরআনে হঅদ্দে নতুন্নান দিবল্লা, আঁর মনে যিয়ান ফছন্দ লাগে ইয়ান দিবল্লা, আঁত্তু মনে হঅর, আঁত্তু মনে হঅদ্দে ফুরান্নান দিবল্লা, কোরআনে হঅদ্দে নতুন্নান দিবল্লা, আঁত্তু মাইগ্যি দে ফুরান্নিন, আঁই কেনগরিয়রে নতুন্নিন দিতাম? আবার আঁত্তুন হাইল্লা ফিন্না ফরশু দিন বিয়া, এহন যুদি ফুরান্নিন দিয়রে নতুন্নিন ফিঁদি ফেলাইদ্দে অইলেও আরেক জোড়া হঅর কেনে জোড়াইয়ুম? চাইরো মিক্কা চিন্তা কলবর ভিতরে রাখিয়রে মেরা মোহতারাম দোস্ত বুজুর্গ, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নতুন হঅর যুন আছে, ইন লইয়রে ফকিরর হাতত তুলি দিয়ে, সুবহানাল্লাহ। এত্তে বলে ফোঁয়াইজ্জা মাইয়াফোয়াইন অক্কলে ফুসার গরেদ্দে, ও ফাতেমা, ঘরর মাঝে কিছু নাই, গরিব মানুষ, এক জোড়া হঅর হষ্ট গরি জোড়াই দিয়ে, ইন কা তুই ফকিররে দি ফেলাইয়স, তোঁয়াত্তু মাইগ্যে দে তো ফুরান্নিন। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমান, ও দুনিয়ার সাহাবিয়া মাইয়াফোয়াইন অল, আঁত্তু মনে হইলে ফুরান্নিন দিবল্লা, কিন্তু আল্লাহর কোরআনর আয়াতর মিক্কা চাইলে, لن تنالوا البر حتى تنفقوا مما تحبون। তোঁয়ার কলবর মাঝে যে জিনিসর মহব্বত বেশি আছে, যিনর মহব্বত যত বেশি, ইয়ান যতক্ষণ ফইয্যন্ত আল্লাহর রাস্তার মাঝে খরচ গরি ন ফারো, ও ইসমাইল, ও ইব্রাহিম, অনর ইসমাইলরে অনে যতক্ষণ ফইয্যন্ত মহব্বতর ফোয়ারে যতক্ষণ কোরবান দি ন ফারো, এতক্ষণ তুঁই আল্লাহ তাআলার মর্জি হাসিল গরি ফাইত্তা ফাইত্তা ন। এতল্লাই আল্লাহ তাআলা সবচাইতে মহব্বতর যিয়ান জিনিস আছে, ইয়ান লইয়েরে এমতেহান গইজ্জে না নাকি ন গরে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, আল্লাহ দে আল্লাহর রসুলর ফতি মহব্বত, অনর ফুজ্জিয়ান ধন দৌলত সম্পদ মা বাবা বেগ্গুনত্তুন আরো যতদিন বেশি ন, ততদিন অনে কামেল মুমিন বন্দা বনি ন ফারিবা। এতল্লাই ফাতেমা ফরমাদ্দে, আঁত্তু মনে হদ্দে সুন্দর হঅরগিন রাখি দিবল্লা, ফুরান্নিন দিবল্লা। কিন্তু কোরআনে হদ্দে ফুরান্নিন দিবা দে ন, তোঁয়ার যেহানর মাঝে যিয়ান ফছন্দ লাগে, ইয়ান আল্লাহর রাস্তাত সদকা গরো। ইয়ান বুঝিয়েরে হদ্দে, আঁই নতুন্নিন ফকিরর আতর মাঝে তুলি দিয়ি, সুবহানাল্লাহ। হঅর আছিল দে হজুরা? আঁরার বইন্দিত হজুর আছে যে, হিসাব ছাড়া জুর, হিসাব ছাড়া। এতল্লাই শুকরিয়া আদায় গরিবান। মাঝে মাঝে জামাই অইলে হঅর দিতে দেরি অইলে, কি হঅদে, হার বউরে হাত্তু হঅর দিতে মন ন হঅদে এইল্লা আছে না বাজি? হার বউরে হাত্তু হঅর দিতে মন ন হঅদে দিলে হনো জামাই থাইবো নে? বেগ্গুনত্তু মনে হঅ দিবল্লাই, কিন্তু কি ন ফারে দে, বরাই ন ফারে দে, বরাই ন ফারে দে। আর কিছু কিছু ঘরর মাঝে বউর হাছলত খারাপ অনর হারনে জামাইয়ে বউরে সম্পদত্তুন বা মহব্বত গরনত্তুন দূরে থাকে, দূরে রাখে, বউর আদত খারাপ অনর হারনে। আর কিছু ঘরর মাঝে জামাইর আদত খারাপ অনর হারনে বউর হক আদায় ন গরিয়েরে আর জনর হক আদায় গরিবল্লা চেষ্টা গরে। ইবা কি মিয়াই জুয়াই রিজিয়া। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, যাত্তুন বেশি হঅর আছে, আল্লাহর রাস্তার মাঝে খরচ গরিবা। যাত্তুন বেশি টিঁয়া আছে, আল্লাহর রাস্তার মাঝে খরচ গরিবা। অনত্তুন এন হনো সমাজর মাঝে মানুষ নাই, যিবাত্তু কমপক্ষে 10,000 বাংলা টিঁয়া জমা নাই, বর্তমান জমানাত চলেদ্দে সময়। এব্বে টিঁয়া নাই ফান আছে ধরনিয়া, ইবাত্তুন হডে হডে কেনে কেনে বিকাশত ইক্কা দিক্কা মেডির ভিতরে দুতরে মেডির দলা দলা লই টিঁয়া বুঁদা বান্ধা কিন্তু বউত আছে। ইন হত্তে বুঝা যাইতো নে, ফুরাই দিলে তহন, ও মারে হদে, আরে তোর মেডির টিঁয়া, টিঁয়ার বুঁদা হদে মেডির ভিতরে গলি হডে গিয়ে কোন। এডে হদুন বেশি চালাক আছে তো ঘর দুয়ার ফুরিলে, যাইয়েরে হারর দোয়ান, হারর মাঝে স্বর্ণর দোয়ান আছিল, হারর মাঝে টিঁয়াওয়ালা আছিল, বিদেশিওয়ালা আছিল, ইতারা ঘরর ম্যাপ, ইতারাত্তু ম্যাপ ঠিক থাকে ফুরিলেও। ঘর হদ্দুর দে, হওয়ার দূরে দে বাজারত্তুন, ইতারাত্তু ম্যাপ থাকে। এই ম্যাপে ম্যাপে যাইয়েরে নিজে মাঝে কুচারি কুচারি হডে কি আছে নাই, কুরিয়েরে বউত কিছু ফাই ফেলায় ইতারা। টিঁয়া ছাড়া হনো ঘর নাই। উগ্গুয়া তালেবে এলমরে যদি অনে 100 টিঁয়া যদি নাস্তা গরিবল্লা দিয়ন দে অইলে, 100 টিঁয়া লইয়েরে তো 20 টিঁয়ার দরে হাইলে 5 দিন হাই ন ফারিবো। ও বাজি অল, এব্বে অনত্তু হনো আমল্লা দিরি, আঁই খুদার কসম গরি হইত ফারি ইনশাআল্লাহ। এই ফুয়াবা যদি হক্কানি আলেম বইন্যে দে অইলে, অনরে 100 টিঁয়া দি 5 দিন নাস্তা গইজ্জে দে, 5 দিন যে ফন্না ফইজ্জে, ইনর সওয়াবও আল্লাহ তাআলা অনর কবরর মাঝে অনর মূল্য সদকা জারি হিসাবে জারি রাখিবো, আলহামদুলিল্লাহ। তাইলে 1 নম্বর কি গরন যে? সদকা গরন। فأصدق وأكن من الصالحين। আয় আল্লাহ, অনে আঁর মউত্তানরে এক্কা দূরে গরো, আঁরে এক্কা কিছু সময় দঅ, আঁই বেশি বেশি সদকা গরি আইস্যুম, আঁই বেশি বেশি নেককার জমাত অলর ফোঁয়ারে গলি আইস্যুম। 2 নম্বর মাঝে অইলে মউতর হালতর মাঝেও দেহা যাইবো নেককার মানুষ অলর সুহবত। ও দুনিয়ার মুসলমান অল, নেককার মানুষ অলর সুহবত ইয়ান এক্কান বড় আমল। আঁই দনর ভিতরে জানা আছে দে ঘটনা, মরি দেদ্দে এন্দিল্লা ফিরসাফর ঘটনা। আল্লাহর হাছে এমন ভাবে তওবা গরের, তওবা দিয়েরে হনো হাজ নঅর। ফিরসাফে যেঁত্তে দোয়া গইজ্জে, আয় আল্লাহ, আঁর ছাত্তরর জবানত্তুন এক্কা কলিমা ওয়া সরসরাই নলি যাইয়ো। আল্লাহ তাআলা এই যে নেককার মানুষ অক্কলর সোহবতর মাঝে সময় হাডাইয়ে দে, ইয়ানর বরকতে ইবার জবানত্তুন এন শব্দ বাইর অই গিয়ই, শয়তানর লই মোকাবেলা গরিয়েরে জন্নতত যাইবো বইল্লা আল্লাহ তাআলা এন্দিল্লা শব্দ বাইর গরিবার এস্তেদাদ ফয়দা গরি দিয়ে, সুবহানাল্লাহ। নেককার মানুষ অক্কলর সোহবতত থাকিলে জবানত্তুন হারাফ হতা বাইর নঅইবো, নাজায়েজ তরিকালে কিছু বাইর নঅইবো। নেককার অক্কলর সোহবতত জীবন হাডাইলে মাদ্রাসাওয়ালা, মরকজওয়ালা, তবলিগিওয়ালা, যেদুন এন্দিল্লা শিক্ষিত মানুষ অক্কল ফাঁচ ওয়াক্ত নামাজ ফরে দে আছে, ইন এক ধরনর নেককার মানুষ। ইংরেজি শিক্ষিত অইলেও, দুনিয়াবি শিক্ষিত, master, doctor, engineer অইলেও, ইবা ডক্টর অইলেও, দুনিয়ার বহু কিছু গইজ্জে, দুনিয়া আখেরাতর এলম হম থাকিলেও, কিন্তু ইবা নামাজ ন ছাড়ে, হারাম জিনিস ফেডর ভিতরে ন গলা। কিতাবওয়ালা ফরমাদ্দে ইবাও এক ধরনর সালিহিন নেককার অক্কলর ভিতরে। আল্লামা ফখরুদ্দিন রাজি রহিমাহুল্লাহ তাআলা আলাইহি, তাঁই তফসিরর কিতাবর ভিতরে সালিহিন অক্কলর তফসির গরের। মুফতি শফি সাহেব হুজুর রহমতুল্লাহি আলাইহি, তাঁইও তার কিতাবর ভিতরে বিশেষ গরি মারিফুল কোরআনের মধ্যে সালিহিন অক্কলর তফসির গরেদ্দে এডে, কি হঅদে এন্দিল্লা তফসিরে উসমানী, বহু বড় বড় কিতাব অক্কলর মাঝে সালিহিন অক্কলর তফসির গইত্তে যাইয়েরে চাইরগান ফাঁচগান তফসির গইজ্জে, এর ভিতরে এক্কান তফসির হঅদ্দে, যে সমস্ত মানুষ অক্কল আল্লাহর মারেফত এন্দিল্লা হাসিল গইজ্জে দে, একেবারে নবী অলর যে তরিকা লই জীবন হাডাইয়ে, ইতারার তরিকা লইয়েরে জীবন হাডানর তারার ভিতরে কিছু সিফত দেহা যা, হয়তো মানুষ ইন নেককার মানুষ। কিন্তু নবী নয়, নবী নাই। কিন্তু চলাফিরা কিয়র ঢিক্যা? নবী অলর ফোশাকর ঢিক্যা, নবী অলর লেবাসর ঢিক্যা, নবী অলর আঁডার ঢিক্যা, নবী অলর আশার ঢিক্যা, নবী অলর মাতার ঢিক্যা, নবী অলর দাওয়াতর মতো। এন্দিল্লা যদি নেককার মানুষ যদি ফা যাদ্দে অইলে বুঝিবে দে কি ইবায়ও সালেহিন, নেককার মানুষ। আরো কিছু মুফাসসিরিনে কেরাম অক্কলে সালেহিন অক্কলর তফসির গরেদ্দে, অর্থাৎ যে সমস্ত মানুষ অল সাহাবায়ে কেরাম অক্কলর লেবাসধারী, সাহাবায়ে কেরাম অক্কল যেভাবে জীবন হাডাইয়ে, কিতাব চাইরে হুবহু সাহাবায়ে কেরাম অক্কলর মতো জীবন হাডা, ইনরে হদ্দে নেককার মানুষ, সুবহানাল্লাহ। আবার আরেক মুফাসসিরে তফসির গরেদ্দে, হদ্দে যিবার তবিয়ি তওর বা যিবার বাসবনি নেককারিয়তর মাঝে সময় হাডাইয়ে, যিবার বাসবনি নেককার অক্কলর জমাতর মাঝে সময় হাডাই দিয়ে আইস্যে, হদ্দে মানুষ ইবারেও সালেহিন অক্কলর হাতার মাঝে নাম দিবো আল্লাহ তাআলা। এতল্লাই মোহতারাম দোস্ত আহবাব অল, অনর জিন্দেগিরে নষ্ট ন গইজ্জন, অনর ফুজ্জিয়াইনরে নষ্ট ন গইজ্জন, নেককারর জমাতর মাঝে রাখিবল্লা চ, মাদ্রাসাত দ, মাদ্রাসাত ন ফারদ্দে অইলে ইস্কুলত দ। মাদ্রাসাত যদি ফারো তাইয়ে, মাদ্রাসায় অনরে রিপোর্ট দিবো 1 বছর ফরে, 2 বছর ফরে, ইবা হাফেজ অই ফারিবো নাকি ন ফারিবো? মাদ্রাসায় অনরে রিপোর্ট দিবো দে, ইবা কি মৌলভী অই ফারিবো নাকি ন ফারিবো? এন্দিল্লা উলামায়ে কেরাম অক্কলর হাছে অষুধ ইন আছে। ফুয়াইন চিনে হুজুর অলে। হাফেজ সাব অলে ফুয়াইন চিনে, ইতে কি হাফেজ অই ফারিবো নাকি ন ফারিবো? এরফর আনিয়েরে অনত্তুন যা ফরাইতে মনে হয় ফরন। 1 বছর 2 বছর যে হেফজাহানাত গইজ্জে, ফইজ্জে, এই 2 বছর ইয়ানর উসিলায় অনর ফুয়ার মৌলভী বাদিও কোরআন ভুল ন ফরিবো। অনর ফুয়া যে 2 বছর হেফজাহানার মাঝে আইট্টে সময় হাডাইয়ে, ইনর বরকতে অনর ফুয়া মাস্টর অইলেও, ডাক্তার অইলেও মসজিদর কোনাত বইবো, কোরআন তেলাওয়াত গরিবো, সুবহানাল্লাহ। বরকত কি যে, হডে আইট্টে দে এতল্লা হদ্দিন, হদ্দিন মাদ্রাসাত আইট্টে দে এতল্লা হদ্দিন মাদ্রাসাত আইট্টে দে। ইয়ানর বরকতে আল্লাহ ইবার সিনার মাঝে এক্কান কোরআনর মহব্বত ঢুকাই দিয়ে, হদ্দিন ফইজ্জে দে ইন তো আয়নার মতো অই গিয়ে। ইন গুরা তাইতে, কি হয় দে, ছোড তাইতে, হনো এক্কান নকশা দেদ্দে অইলে ইয়ান ফাত্তরর মাঝে দাগ দিয়ে ফান হদ্দে ন দে, বুইজ্জো না যে? الحفظ في الصغر كالنقش في الحجر. ছোড তাইতে হেফজ গরন, মুখস্থ গরন হনো এক্কান জিনিস। ইন বলে ফাত্তরর মাঝে দাগ দিলে যেন্দিল্লা থাই যায় গই ন বুঝে, এন্দিল্লা ফাত্তরত দাগ দিয়ার মতো। কারণ তোঁয়ার গুরা বাইচ্চা হেফজাহানাত ফইজ্জে দে হদ্দিন, হক বছর, হাফেজ অই ন ফারে, অনে লামাইলি আইন্নন, তারফর মাদ্রাসাত দিয়ন, অথবা ইস্কুলত ফরাইয়ন। এ অনর ফুয়াত্তু কোরআন গইল্লে দি সিনার মাঝে হদ্দিন, এ কোরআন, ইতে মাস্টর অইবা দিও, ডাক্তার অইবা দিও, ইঞ্জিনিয়ার অইবা দিও, হাফেজে ফারাফাং কোরআন ফরিবো, আলহামদুলিল্লাহ। তইলে উগ্গুয়া মা-বাপ মাস্টরর মা অইয়ে দে অইলে, ডাক্তারর মা অইয়ে দে অইলে, ডাক্তারর বাপ মাস্টরর বাপ অইয়ে দে অইলে, ফুয়া যদি মাস্টরর ডিগ্রি হাসিল গইজ্জে, আবার কোরআনও ফরি জানে দে অইলে, ও মাস্টরর মা দে বাপ, তোঁয়াত্তুন আরো এন্দিল্লা সম্মানিত ইজ্জতওয়ালা মানুষ আর দুনিয়াত নাই। তুঁই ইজ্জতওয়ালা মানুষ, সম্মানওয়ালা মানুষ। তোঁয়ার ফুয়া মাস্টরি হাসিল গইজ্জে, ডিগ্রি হাসিল গইজ্জে, বেগ্গুন শিক্কে, কোরআনও ফরি জানে আবার। এত্তুন আরো সৌন্দর্য হতা আর কি অইত ফারে? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারা সালেহিন অক্কলর অন্তর্ভুক্ত। আল্লাহ কোরআনে করিমর আয়াতর মাঝে, আরেক আয়াতর মাঝে ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ও দুনিয়ার মানুষ অল, তোঁয়ারা মুত্তাকি বনো, তকওয়াওয়ালা বনো, পরহেজগারি বনো। তকওয়া যদি অনর কলবর ভিতরে থাকে দে অইলে বউরে জুলুম গরি ন ফারিবা। অনর ভিতরে তকওয়া থাকে দে অইলে ও মাইয়াফুয়া, অনে জামাইরে হনোদিন জুলুম গরি ন ফারিবা। অনর ভিতরে যদি তকওয়া থাকে দে অইলে অনর ফুজ্জিয়াইনদরে বেকার বানাই ন ফারিবা। অনর ভিতরে যদি তকওয়া থাকে দে অইলে অনে হারামি জিনিস ফেডর ভিতরে গলাই ন ফারিবা। হালালি জিনিস গলিবো। অত তকওয়া কেন আইবো? কোরআনর আয়াতর যারা বিশ্লেষণ গরের, তফসির গরের, ইতারা ফরমাদ্দে, হয়তো আল্লায় কি হইয়ে চাই? يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. তাকওয়া হাসিল গরনর ফরে নেককার অক্কলর জমাতর বয়ান গইজ্জে, তইলে বুঝিত ফারিদ্দে, وكونوا مع الصادقين. অনে যদি তাকওয়া, নেককার অক্কলর জমাতর মাঝে থাকন দে অইলে অটোমেটিকলি তোঁয়ার ভিতরে তাকওয়া ইয়ান আই যাইবো, আলহামদুলিল্লাহ। বদকারর জমাত থাকিলে নিশা হাদ্দে অইলে তোঁয়াত্তুন কি হানি আইবো? তারি হাদ্দে অইলে তোঁয়াত্তুন তারি মানে তারি জুডিলে উগ্গুয়া মিডা তারি ন বলিবা, অলা খাওয়ান না জায়েজ আছে, বেশি মিডা হাদ্দে ইবা। আর উগ্গুয়া হর হর মিক্কা অইলে মাথা ঘুরা বলিবা, অলা হাই ন ফারে, বুইজ্জো না যে আঁরা আইজো ন হাই এতল্লা হই ন ফারিদ্দে। তই যে সমস্ত জিনিস হারাম, অনে হারামি অক্কলর ফোঁয়ারে সময় হাডাইলে অনত্তু এদ্দিন না এদ্দিন নাকে মুখে হা ফরিবো নাকি ন ফরিবো? যে আঁই ওয়াজ শুরু গইজ্জি দিয়ে, তাই গিয়ে দিয়া, তার মানে ফুরাই যার গই দিলে বুঝো টাইম। অনে যদি বদকার অক্কলর ফোঁয়ারে সময় হাডান দে অইলে বদকারে যিন গরে ইন এদ্দিন অনত্তু গরা ফরিবো। অনে এদ্দিন না এদ্দিন অনত্তু গরা ফরিবো। এদ্দিন না এদ্দিন অনত্তু গরা ফরিবো। আর নেককার জমাতত থাকন দে অইলে, মলই সাব যদি উডিয়োরে দোয়ানত্তুন উডি নামাজ ফইত্তো যার গই দে অইলে, অনে যদি হাকিকি দুস্ত বন্ধু বানাই লই দে অইলে, অনে দিনে দিন নামাজ ফইত্তো যাইবা নাকি ন যাইবা? তবলিগি জমাত অক্কলর ফুয়ারে যদি দুস্তি কায়েম গইজ্জো, বন্ধুত্ব কায়েম গইজ্জো, তবলিগি জমাত অলে একদিনে দিন তোঁয়ারে 3 দিনল্লা দাওয়াত দিবো নাকি ন দিবো? অ ভাই, দিবো নাকি ন দিবো? একদিনে দিন 3 দিন, এক চিল্লা তিন চিল্লা যাইবার সুযোগ অইবো, মৌকা মিলিবো। এতল্লা আল্লাহ হদ্দে, "وكونوا مع الصادقين"। তোঁয়ারা নেককার মানুষ অক্কল, সত্যবাদী অক্কল, সালিহিন অক্কল, যারা আঁসা হতা হঅ, যারা এন্দিল্লা জবানত্তুন মিছা হতা ন হঅ, এন্দিল্লা মানুষ অক্কলরে দুস্তি বানো, বন্ধুত্ব বানো, আল্লাহ তাআলা তোঁয়ার কলবর ভিতরে অটোমেটিকলি তকওয়া আনি দিবো, আলহামদুলিল্লাহ। মোহতারাম দোস্ত আহবাব অল, মঅতর অত্তর মাঝে যে দুইয়ান জিনিস লই আঁরা আফসোস হাইয়ুম, আল্লাহর হাঁছে দরহাস্ত গইজ্জুম, আল্লাহ হনো দরহাস্ত কবুল গরিবো দে ন। এ দুইয়ান জিনিসর ভিতরে এক্কান অইলদে সদকা গরন। আয় আল্লাহ, এক্কা গরি সময় দে, আঁই এক্কা গরি এক্কা সদকা গরি আইতাম, যা আছে তা। এক্কা গরি সময় দে, আঁই এক্কা নেককার অক্কলর জমাতর ভিতরে গলি আইতাম। এই নেককার অক্কলর জমাত এহন আছে নাকি নাই যে? আছে নাকি নাই যে? তো মঅতর আগে নেককার অক্কলর জমাতর মাঝে ঠেং দঅ। মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, উলামায়ে কেরাম অক্কল, তবলিগি সাথী অক্কল, মাদ্রাসাওয়ালা, তারার সাথে মহব্বত কায়েম গরো, তারার সাথে ভালোবাসা কায়েম গরো, আসা যাওয়া গরো, দিয়া তোয়া থাকো। আল্লাহ পাক রব্বুল আলামিন অনরেও নেককার অক্কলর জমাতর ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। আল্লাহ তাআলা আঁরা ফত্যিকরে যেদুন মাইনষে ওয়াজ ফুন্নি হই, আল্লাহ তাআলা বেগ্গুনরে দুইয়ান জিনিস, সদকা গরন ফায়দা কি আছে, সদকা গইল্লে কি ফজিলত আছে, আরো হুজুর এক্কেলে তো আঁরা আজিন নামিন ফুনির। এই সদকার ফজিলত বুঝি, সদকা হডে গইল্লে বেশি সওয়াব, মাদ্রাসাত গইল্লে, তালেবে এলম অক্কলরে গইল্লে বেশি সওয়াব, ইয়ান বুঝি, হারার লই দুস্তি গরি গইল্লে বেশি ভালা, তালেবে এলম অক্কল লই, উলামায়ে কেরাম অক্কল লই। তইলে সদকা দেদ্দে অইলে সদকার ভিতরে দুস্তি আই যাইবো নাকি ন আইবো দে? আবার টিঁয়া দেওয়া ন ফরিবো, দুস্তি গরি বলে, হাঁই তোরে বন্ধু বানাই বেটা, 5000 রুপিয়া টিঁয়া দেওয়া। বউত জনে বউত টিঁয়া খরচ গরি ফেলাদ্দে, কি আঁধারত মেলা মারে, টিঁয়া নিবে ফান্না নাকি ন ফার হই ন ফারে। বন্ধু বানাই বলে, বান্ধবী বানাই বলে, হত জনে হত কিছু খরচ গরি ফেলার, নাকর হানফুল অইতে লইরে, কি হদ্দে হানর হানফুল, নাকর ফুল অইতে লই, হত কিছু, হত টিঁয়া, হত মিক্কা খরচ গরি ফেলার। কিন্তু হদুনে দুস্তি গরি ফারের, হদুনে ন ফারের, হদুনরে নালাত দিবা আইয়ের গই, আর হদুনে আর একজনে ধরি কবজা গরি বই থাইক্কে। এন্দিল্লা দুস্তি গরি নয়, এন দুস্তি গরি, এন সদকা, যে সদকা ইবার ফেডত ফরনর ফোঁয়ারে ফোঁয়ারে, ইবা তোঁয়ারে রাস্তার মাঝে দেখিলে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" ইয়ান মানে কি হইয়ে দে? আসসালামু আলাইকুম মানে কি? আজি অইতে লইরে তুঁই আঁর আতত্তু ঠেঙত্তু হনোদিন হষ্ট ন ফাইবা, সুবহানাল্লাহ। আরেক্কান, ওয়ালাইকুম আসসালাম যেত্তে হইবো, ইয়ানর তর্জমা, ও বন্ধু, তুঁই আঁল্লা দোয়া গইজ্জো, আঁই তোঁয়াল্লা দোয়া গরিদ্দে, আঁই ওয়াদা গরিদ্দে, আজি এই আঁর ঠেঙত্তুন আতত্তু জবানত্তু তুঁই হনোদিন হষ্ট ন ফাইবা, সুবহানাল্লাহ। সালামর আসল মানা অইলদে, তুঁই আঁর আতর ঠেঙত্তু আর কি ন ফাইবা? হষ্ট ন ফাইবা। তইলে আবার অনে যে ফোয়ারে গঞ্জি দিয়ো, কুর্তা দিয়ো, এই ফোয়ায় অনরে রাস্তাত দেখিলে সালাম দেদ্দে অইলে, অনেও সালাম দেদ্দে অইলে, দুইজনর মাঝখানে মহব্বত কায়েম অয় নাকি ন অয়? অথবা এন রাস্তা দি সদকা গইজ্জো, মাদ্রাসাওয়ালা জানে, ফোয়াইন্দা ন জানে, আল্লাহ তাআলা তোঁয়ার অন্তর উলামায়ে কেরাম অক্কলর জমাতত গরি দিবো, তোঁয়ার উলামায়ে কেরাম অক্কলর অন্তররে তোঁয়ার ঘরর ভিতরর জমাতত গরি দিবো। এবার দুই ঘর, ঘর এদ্দে মাদ্রাসা যেত্তে কায়েম অইবো, আল্লাহ তাআলা উলামায়ে কেরাম অক্কলর ইজ্জত গইজ্জো দে, সম্মান গইজ্জো দে ইয়ানর উসিলায় তোঁয়ারার ঘরর ভিতরত্তু এবার মুহাদ্দিস বাইরিবো, মুফতি সাব বাইরিবো, বাস মা বাফল্লাই নাজাতর উসিলা বনি গিয়ে, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে বেশি বেশি সদকা আর নেককার মানুষ অক্কলর বন্ধু বানাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله.